ธรรมมาแล้ว ขอถวายความเคารพครูบาอาจ๋ารย์ทุกรูปทุกต๋นตี้เปิดเครื่องวิทยุรับฟังอยู่ต๋ามวัดต๋ามวา ขอความสุขความเจริญ จงบังเกิดแก่บรรดาศรัทธาญาติโยม บรรดาป้ออุ๊ย แม่อุ๊ย ป้อออก แม่ออก ปี้น้องศรัทธาญาติโยม ต้านตังหลายจุผู้จุคน วันนี้ซึ่งตรงกับวันตี้ 25 เดือนเมษา พ.ศ. 2564 ตรงกับเดือน 8 ขึ้น 14 ค่ำ ค่ำว่าเป๋นวันติ๊ด ศรัทธาญาติโยมตังหลาย มาแล้วอาตมาภาพ พระครูวรธรรมนาถ เจ้าอาวาสวัดหนองเหียง ตำบลสันติสุข อำเภอดอยหล่อ จังหวัดเจียงใหม่ ได้มาพบกับบรรดาศรัทธาญาติโยม บรรดาป้ออุ๊ย แม่อุ๊ย ป้อออก แม่ออก ปี้น้องศรัทธาญาติโยม ในบรรยากาศตี้ฮ้อน ศรัทธาญาติโยม และในบรรยากาศตี้หมู่เฮาต้านตังหลายก็กระนกตกกั๋วกั๋นต่างๆ นานา โดยโรคตี้หมู่เฮานั้นบ่ต้องก๋าน นั่นก็คือโรคโควิด-19 ตี้ก่ำลังลามไปทั่วทุกหนทุกแห่ง ศรัทธาญาติโยม เอาแล้วศรัทธาญาติโยม เปื้อเป๋นก๋านย้อมจิตย้อมใจ๋ ศรัทธาญาติโยม บรรดาป้ออุ๊ย แม่อุ๊ย ป้อออก แม่ออก ปี้น้องศรัทธาต้านผู้ฟังตังหลาย อาตมาภาพจะได้ปากั๋นย้อมจิตย้อมใจ๋ ศรัทธาญาติโยม อะหยังบ่ใหญ่เต้าก๋ำลังอกก๋ำลังใจ๋เน่อ ศรัทธาญาติโยม จะปาอี่ป้ออี่แม่ ปี้น้องศรัทธาญาติโยม ต้านผู้ฟังตังหลายตี้ลุกเจ๊าในต๋อนเจ๊านี้ ไหว้พระสูตรกรรมฐานเนาะ เปื้อมาป้องกั๋นสัพพะทุกข์โศกโรคภัยไข้เจ็บ และขอเจิญอานุภาพแห่งคุณของพระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้า นั้นมาปกห่มรักษายังหมู่เฮาต้านผู้ฟังตังหลาย แล้วจบแล้วก็จะได้มาขอบคุณตังเจ้าของสถานีต่อไป เอ้า ตั้งอกตั้งใจ๋ ณ บัดนี้เน่อ อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ นะโม พุทธายะ นะโม ธัมมายะ นะโม สังฆายะ นะโม พุทธายะ นะโม ธัมมายะ นะโม สังฆายะ นะโม พุทธายะ นะโม ธัมมายะ นะโม สังฆายะ อัป ปะมะโณ พุทโธ อัปปะมะโณ ธัมโม อัปปะมะโณ สังโฆ อัปปะมะโณ พุทโธ อัปปะมะโณ ธัมโม อัปปะมะโณ สังโฆ อัปปะมะโณ พุทโธ อัปปะมะโณ ธัมโม อัปปะมะโณ สังโฆ พุทโธ เมนะโถ ธัมโม เมนะโถ สังโฆ เมนะโถ กัมมัฏฐานัง เมนะตัง กัมมัฏฐานาทจาริโย เมนะโถ พุทโธ เมนะโถ ธัมโม เมนะโถ สังโฆ เมนะโถ กัมมัฏฐานัง เมนะตัง กัมมัฏฐานาจาริโย เมนะโถ พุทโธ เมนะโถ ธัมโม เมนะโถ สังโฆ เมนะโถ กัมมัฏฐานัง เมนะตัง กัมมัฏฐานาทจาริโย เมนะโถ อะหัม ภันเต พุทธานุสสติกัมมัฏฐานัง ยาจามิ พุทธานุสสติกัมมัฏฐานัง เตถะ เม ภันเต อะหัม ภันเต พุทธานุสสติกัมมัฏฐานัง ยาจามิ พุทธาสติกัมมัฏฐานัง เตถะ เม ภันเต อะหัม ภันเต พุทธานุสสติกัมมัฏฐานัง ยาจามิ พุทธานุสสติกัมมัฏฐานัง เตถะ เม ภันเต อะหัม ภันเต ปิติอุปจจารสมาธิง ยาจามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจรณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะทัมมะสาระถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก กาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตตะโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายา ฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัตถะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชะลิกะระณีโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ อัตถิ อิมัสมิง กาเย เกสา โลมา นะขา ทันตา ตะโจ มังสัง มหาโร อะชิ อะชิ มิจจัง วะกัง หะจะกัง ยะกะนัง กิโลมะกัง ปิหะกัง ปัปปะสัง อันตา อันตา คุณัง อุทาริยัง กะเนสะ เปนะ เสมา อุโพโล อิตัง เสโต เมโท อะโส วาสา เขงโค สิงคานิกา ละสิกา มุตตัง มัตตะเก มัตตะลุง กันติ ตะวะติงสะกะดัง อะยัง อันตะภะโว นิจจัง ทุกขัง อนัตตา อสุจิ อสุภัง อิมัง กัมมัฏฐานัง ปุณฑะทะโวติ อะจิรัง วะตะยัง กะโย ปะทะวิง อะทิเสสะติ สุนโต อะเปตะวิญญาโณ นิรัตตัง วา กะลิงกะลัง ปะทะวิธาตุ อาโปธาตุ เตโจธาตุ วาโยธาตุ รูปขันโธ เวทนาขันโธ สัญญาขันโธ สังขารขันโธ วิญญาณขันโธ ปัจจขันธา อัจฉตา ปะหิตา สังขารา อนิจจา ทุกขา อนัตตา วิปริณาธัมมา อนิจจา วะตะ สังขารา อุปาทะวะยะธัมมิโน อุปาจิตวา นิรุสสันติ เตสัง อุปะสะโม สุโข นามะรูปัง อนิจจัง ตยะเตนะ นิจจัง วัตตะ นิพพานัง นะมะ รูปัง ทุกขัง ตยะเตนะ สุขัง วัตตะ นิพพานัง นะมะ รูปัง อนัตตา อะสะระกะเตนะ สะรัง วัตตะ นิพพานัง นะมะ รูปัง อนิจจัง นะมะ รูปัง ทุกขัง นะมะ รูปัง อนัตตา นิจจัง วัตตะ นิพพานัง สุขัง วัตตะ นิพพานัง สะรัง วัตตะ นิพพานัง ปะระมัง สุขัง ตานะปะระมีสัมปันโน ตานะอุปปะระมีสัมปันโน ตานะปะระมัตถปะระมีสัมปันโน ไมตรี เมตตา กรุณา มุทิตา อุเบกขาปะระมีสัมปันโน อิติปิโส ภะคะวา ศีลปะระมีสัมปันโน ศีลอุปปะระมีสัมปันโน ศีลปะระมัตถปะระมีสัมปันโน ไมตรี เมตตา กรุณา มุทิตา อุเบกขาปะระมีสัมปันโน อิติปิโส ภะคะวา เนกขัมมะปะระมีสัมปันโน เนกขัมมะปะระมีสัมปันโน เนกขัมมะปะระมัตถปะระมีสัมปันโน ไมตรี เมตตา กรุณา มุทิตา อุเบกขาปะระมีสัมปันโน อิติปิโส ภะคะวา ปัญญาปะระมีสัมปันโน ปัญญาอุปปะระมีสัมปันโน ปัญญาปะระมัตถปะระมีสัมปันโน ไมตรี เมตตา กรุณา มุทิตา อุเบกขาปะระมีสัมปันโน อิติปิโส ภะคะวา วิริยะปะระมีสัมปันโน วิริยะอุปปะระมีสัมปันโน วิริยะปะระมัตถปะระมีสัมปันโน ไมตรี เมตตา กรุณา มุทิตา อุเบกขาปะระมีสัมปันโน อิติปิโส ภะคะวา ขันติปะระมีสัมปันโน ขันติอุปปะระมีสัมปันโน ขันติปะระมัตถปะระมีสัมปันโน ไมตรี กรุณา มุทิตา อุเบกขาปะระมีสัมปันโน อิติปิโส ภะคะวา สัจจะปะระมีสัมปันโน สัจจะอุปปะระมีสัมปันโน สัจจะปะระมัตถปะระมีสัมปันโน ไมตรี เมตตา กรุณา มุทิตา อุเบกขาปะระมีสัมปันโน อิติปิโส ภะคะวา อธิฏฐานะปะระมีสัมปันโน อธิฏฐานะอุปปะระมีสัมปันโน อธิฏฐานะปะระมัตถปะระมีสัมปันโน ไมตรี เมตตา กรุณา มุทิตา อุเบกขาปะระมีสัมปันโน อิติปิโส ภะคะวา เมตตาปะระมีสัมปันโน เมตตาอุปปะระมีสัมปันโน เมตตาปะระมัตถปะระมีสัมปันโน ไมตรี เมตตา กรุณา มุทิตา อุเบกขาปะระมีสัมปันโน อิติปิโส ภะคะวา อุเบกขาปะระมีสัมปันโน อุเบกขาอุปปะระมีสัมปันโน อุเบกขาปะระมัตถปะระมีสัมปันโน ไมตรี เมตตา กรุณา มุทิตา อุเบกขาปะระมีสัมปันโน อิติปิโส ภะคะวา สะปะระมีสัมปันโน ทัสสะอุปปะระมีสัมปันโน ทัสสะปะระมัตถปะระมีสัมปันโน ไมตรี เมตตา กรุณา มุทิตา อุเบกขาปะระมีสัมปันโน อิติปิโส ภะคะวา พุทโธ โน อะนันตาธิกุโณ วัตถะโส ภะคะวา อิติปิ สาธุ สาธุ พระปัญญาปะระมี 30 ทัศ สาธุ พระปัญญาปะระมี วัดแวดล้อม วิริยะปะระมี อ้อมล้อมระวังดี ศีลปะระมี บังออกดาบ เมตตาปะระมี ปะเปตังปืน ตานะปะระมี หื้อเป๋นปืนตังต่อ อุเบกขาปะระมี หื้อก่อเป๋นเวียง สัจจะปะระมี แวดระวังดี เป๋นแม่เต๊า ขันติปะระมี ก๋ายเป๋นออกดาบ บังหน้าไม้และปืนไฟ ทิฏฐานะปารมี ผาบปราบปราบไปจุแห่งแข่งแข่งแรงแรง ปราบหมู่มารปีศาจปายเปรตตุ๊กตะเวท นางธรณีอัศจรรย์เสือเหมือนปันอยู่กลางน้ำ นาทีกว้างต่อกว้างแตกตี๋ฟอง นาน้องนาน้องเป๋นเก๊าตอกดอกไม้มาปู๋จาพระแก่นไตรสถานพระพุทธัง เลยจุ่งมาไปโปรด จุ่งมาอนุญาตโปรด โปรดปู๋ข้าแต๊ดีหลี แม่ธรณีออกมารีดม้อยผมอยู่ตี้ข้างธาตุจังไรขัดขงาสับ ป๊นดินป๊นน้ำนาทีลงพระไพรก็อับตับเต้าพญามารเอาอาบปุนกั๋วกราบยกมือตุนหัวใส่เกล้า ข้านี้จื้อว่าเป๋นลูกศิษย์พระพุทธเจ้า ต๋นมีบุญสมภารอันมาก พุทธเจ้าจึงตั้งพระปัญญาปารมีไว้เก้าจั๊นตังไว้ หน้าก็ได้เก้าจั๊นตังไว้ ตังหลังก็ได้เก้าจั๊น ตั้งแต่หัวเถิงตี๋นก็ได้เก้าจั๊น ตั้งแต่ตี๋นเถิงหัวก็ได้เก้าจั๊น แสนว่าลูกเปิ้นจักมาเสมอหมื่นป๋นแสนอา ก็จักบ่มาก็ได้ ข้าพเจ้าเลยได้ไหว้ว่า พุทธกุณัง ธัมมกุณัง สังฆกุณัง พุทธอินทา ธัมมอินทา สังฆอินทา อัสสะแม่ธรณีผู้อยู่เหนือน้ำอยู่ก้ำแผ่นดินกั๋น ข้าละนึกกึ๊ดเถิงยังคุณพระปิตา คุณพระบรรดา คุณครูบาอาจ๋ารย์ คุณพระแก้วเจ้าตังสามประก๋าน คือคุณพระพุทธัง คุณพระธัมมัง คุณพระสังฆัง คุณแดด คุณฝน คุณน้ำ คุณลม คุณไฟ คุณกุราชเจ้าก็ดี คุณพระเจ้าต๋นภาวนาก็ดี คุณนางอุตตราก็ดี คุณพระปัจเจกเจ้าก็ดี คุณแม่ธรณีเจ้าก็ดี จุ่งมาฮักษากำหน้าและกำหลังยังต๋นตั๋วแห่งข้าพเจ้าและต้านผู้ฟังจุคนคน และเจ้าของสถานีวิทยุกู้สถานี ในวันนี้คืนนี้จิ่มแด่เต๊อะ พุทโธพุทธังฮักษา ธัมโมธัมมังฮักษา สังโฆสังฆังฮักษา พุทโธพุทธังอะระหัง ธัมโมธัมมังอะระหัง สังโฆสังฆังอะระหัง พุทโธพุทธังกัณหา ธัมโมธัมมังกัณหา สังโฆสังฆังกัณหา พุทโธโพก ธัมมังปิด สังฆังมิตร อายุ วัณโณ สุขัง พลัง เอาละศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องศรัทธาญาติโยม ต้านผู้ฟังตังหลาย อาตมาภาพ พระครูวรธรรมนาถ ตุ๊เจ้าวัดหนองเหียง ตำบลสันติสุข อำเภอดอยหล่อ จังหวัดเจียงใหม่ ก็ได้นำศรัทธาญาติโยมต้านผู้ฟัง ได้ไหว้พระสวดพุทธคุณสูตรกรรมฐานบารมี 30 ทัศของครูบาเจ้า ของครูบาเจ้าได้จบไป เปื้อหื้อน้อมเอาคุณของพระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้า มาปกหุ้มฮักษายังต๋นตั๋วของบรรดาศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องศรัทธาต้านผู้ฟังเฮาจุผู้จุคน ก่อนตี้อาตมาภาพจะได้เข้าสู่ในก๋านบรรยายธรรมะในต๋อนเจ๊านี้ อาตมาภาพอยู่กับศรัทธาญาติโยมเถิง 6 โมงเมื่อเจ๊า ศรัทธาญาติโยม ก่อนตี้จะได้อู้จ๋าเรื่องราวอื่นๆ นั้น อาตมาภาพ พระครูวรธรรมนาถ ก็จะขอขอบพระคุณอนุโมทนากับเจ้าของสถานีวิทยุตี้ฮับช่วงเวลาตั้งแต่เวลาตี 3 เถิง 5 โมงในต๋อนเจ๊านี้ ก็มีตึงหมดตึงมวลตึงเก้าสถานี แล้วก็ฮับจากตี 5 เถิง 7 โมงแหมหลายสถานี อนุโมทนากับปี้น้องเจ้าของสถานีวิทยุคลื่นเพื่อการศึกษาศาสนาวัฒนธรรมวัดฝายหิน 104.50 อำเภอเมือง จังหวัดเจียงใหม่ และสถานีวิทยุของคณะสงฆ์อำเภอฝาง วัดพระบาทอุดม FM 100.25 อำเภอฝาง จังหวัดเจียงใหม่ สถานีวิทยุแดนดินถิ่นล้านนา บ้านลงงัว ณ ตำบลน้ำบ่อหลวง อำเภอสันป่าตอง จังหวัดเจียงใหม่ FM 103.50 สถานีวิทยุ คลื่นธรรมะของชุมชนวัดห้วยตองสัก อำเภอจอมตอง FM 98.75 เมกะเฮิรตซ์ สถานีวิทยุมนต์เสียงธรรม อำเภอแม่แจ่ม จังหวัดเจียงใหม่ วัดบุพาราม FM 106.25 สถานีวิทยุเน็ตนิวเรดิโอ 96.75 บ้านโจ๋ง ตำบลทุ่งกว๋าว ห้างหุ้นส่วนจำกัดอนุสรณ์เรดิโอ อำเภอเมืองปาน จังหวัดลำปาง สถานีวิทยุชุมชนคนเหนือเขื่อน อำเภอฮอด จังหวัดเจียงใหม่ FM 90.75 และสถานีวิทยุเพื่อการศึกษาพัฒนาอาชีพ FM 103 อำเภอเมือง จังหวัดลำปาง โดยคุณอนุพงษ์ ตาจีนะ ฮับตั้งแต่เวลาตี 3 เถิง 9 โมง และสถานีวิทยุ 99.50 วิทยาลัยเทคโนโลยีการจัดการ กพพ แม่เมาะ ลำปาง ฮับตั้งแต่ตี 3 เหมือนกั๋น อนุโมทนาสาธุตวยเน่อ ตึงเก้าสถานี มาแล้วศรัทธาญาติโยม อาตมาภาพจักได้อู้ได้จ๋าต่อจากต้านพระครูอภิวัฒนวิกรม ประธานวิทยุหรือว่าต้านผู้จัดการ ได้มอบหมายเวลาหื้อกับตนตั๋วอาตมาภาพ ได้มาพบปะศรัทธาญาติโยมในตอนเจ๊าของเจ๊าทุกวันอาทิตย์ ปี้น้องศรัทธาญาติโยม อาตมาภาพจัดอยู่สองช่วงด้วยกั๋น ช่วงเจ๊านี้ก็จะนำศรัทธาญาติโยมไหว้พระสวดกรรมฐานพ่อง สวดปารมีพ่อง แล้วแต่เวลาตี้อาตมาภาพ แล้วก็จะเอาธรรมะมาสอดแทรกหื้อกับศรัทธาญาติโยม มาแล้ววันนี้ก็จะได้ขอบคุณศรัทธาป้ออ้ายแม่น้อยบ้านนันตาราม แม่ริม สันโป่ง เจียงใหม่ ได้ส่งอาหารตางไปรษณีย์มาหื้ออาตมาภาพ โอ้ เปิ้นก็เป๋นห่วง ขออนุโมทนากับโยมป้ออ้ายแม่น้อยบ้านนันตาราม สันโป่ง อำเภอแม่ริมเน่อ ตี้ได้เป๋นห่วงพระภิกษุสามเณรหลายวัดตี้เปิ้นส่งไป บ่ใจ้มีก้าวัดอาตมาภาพตี้เดียวนะ ศรัทธาญาติโยม ป้ออ้ายนี้เปิ้นเป๋นคนฮักวัดฮักวา เป๋นคนเฒ่าฮักวัดฮักวา แม่น้อยเขานี่ เป๋นคนใจ๋บุญใจ๋กุศล เอื้อเฟื้อเผื่อแผ่ อาตมาภาพได้สอบถาม โอ้ แม่สบายใจ๋ ป้อสบายใจ๋ ได้จ้วยเหลือเติมแท่งครูบาอาจ๋ารย์เนี่ย อนุโมทนากับป้ออ้ายแม่น้อย อนุโมทนากับแม่น้อย หรือตี้บ้านแม่หยวกเน่อ แม่หยวกตี้ก่ำลังฟังอยู่ดี ก็อนุโมทนาสาธุตวย ญาติโยม ป้ออุ๊ย แม่อุ๊ย ป้อออก แม่ออก ปี้น้องศรัทธาญาติโยม คนเฮาเนี่ยศรัทธาญาติโยมเกิดมาในโลกใบนี้แล้วศรัทธาญาติโยม เป๋นก๋านตี้เกิดแล้วก็เกิดยากศรัทธาญาติโยม คนเฮาเนี่ยถ้าเกิดมาแล้วยาก เมื่อเฮาอยู่ในพื้นแผ่นโลกใบนี้แล้ว เฮาก็ต้องใจ๋สร้างคุณงามความดีหื้อกับตั๋วเก่าและชุมชนต่อไป ญาติโยม คนเฮาตี้จะเป๋นคนสมบูรณ์เนี่ย จะต้องฮู้อยู่ก๋านหื้ออยู่สี่ ฮู้อยู่สี่หื้อ โดยจีวิตเฮาบ่ตกต่ำนะ ถ้าฮู้จัก เฮาเกิดมา ถ้าฮู้จักว่าเฮาหื้ออยู่สี่หื้อเนี่ย โดยจีวิตเฮานี้บ่ตกต่ำ มีอะหยังพ่องศรัทธาญาติโยม นึ่ง หื้อความเคารพกับผู้หลักผู้ใหญ่ ประเด็นตี้นึ่ง และบ่ตกต่ำนะศรัทธาญาติโยม สอง หื้อความจริงใจ๋กับเปื้อนกับฝูง สาม หื้อความซื่อสัตย์กับคนตี้เฮาฮัก สี่ หื้อกับความกตัญญูกับเปื้อนกับฝูง กับครูบาอาจ๋ารย์เฮาเป๋นต้น มีสี่หื้อเนี่ยต้านตังหลาย จีวิตเฮาเนี่ยตึงบ่ตกบ่ต่ำไป เตวดาหัน เตวดาฮู้ เปิ้นก็จะมาเติมมาแท่ง มาจ้วยก๊ำจีวิตเฮา จ้วยจักยกจีวิตเฮาตี้มันตกต่ำ หื้อขึ้นไปตี้สูง เนี่ย เพราะว่าสี่หื้อเนี่ย โดยจีวิตเฮาบ่ตกต่ำ นึ่ง หื้อความเคารพกับผู้หลักผู้ใหญ่ ศรัทธาญาติโยม คนเฮาเนี่ย ศรัทธาญาติโยม เฮาก็ต้องฮู้ว่าเฮาขณะนี้ เฮาเป๋นผู้ด้อย เฮาเป๋นผู้ตี้อ่อนพรรษา เฮาเป๋นผู้ตี้ อายุน้อย เฮาก็ต้องเคารพผู้หลักผู้ใหญ่ตี้เปิ้นอายุสูงวาสาต่อไป อี่ป้ออี่แม่ก็ผ่อหั้นกะ ผ่อชีวิตของตุ๊เจ้าครูบาอาจ๋ารย์เนี่ยกะ เปิ้นจะว่า เปิ้นจะเคารพผู้ตี้อาวุโสลอ บ้านเมืองเฮาเถิงอยู่ร่มเย็นเป๋นสุข ต้านตังหลาย ในครั้งพุทธกาลนานมาแล้วเนี่ย แต่ภายในภาวะปัจจุบันเนี่ย ต้านตังหลาย ผู้น้อยบ่ใค่เคารพผู้ใหญ่ บ่ใค่หันหัวคนผู้เฒ่าผู้ตี้มีอายุมากกว่านั้น ญาติโยมก็จะหันว่าในต๋ามทีวีต๋ามสื่อตี้ออกมาเนี่ย ต้านตังหลาย บางครั้งลูกเนี่ยบุบป้อตี๋แม่ ป้อแม่เตือนบ่ฟัง ผู้หลักผู้ใหญ่ว่าหื้อบ่ฟัง เอาปืนมายิงผู้หลักผู้ใหญ่ก็มีถมเถไป ต้านตังหลาย แต่ก่อนเนี่ยชีวิตของคนเฮาในพุทธกาลเนี่ย เปิ้นเถิงอยู่ร่มเย็นเป๋นสุขก็เพราะหยัง เพราะว่าเฮาหื้อความเคารพกับผู้หลักผู้ใหญ่ตี้อาวุโสสูงกว่าเฮา แต่ยุคปัจจุบันเนี่ย ศรัทธาญาติโยม คนเฮามันสมาธิมันสั้น สมาธิมันสั้นเพราะอะหยัง ก็เพราะคนเฮาน่ะ ห่างจากศีล ห่างจากธรรมกรรมฐานขององค์สมเด็จพระสัมมาสัมพุทธเจ้า เนี่ยคือว่าชีวิตตี้เฮาบ่ตกต่ำ คือมีก๋านหื้อสี่หื้อ นึ่ง หื้อความเคารพกับผู้หลักผู้ใหญ่ตี้มีอายุพรรษาสูงกว่าเฮา อาตมาภาพเนี่ย ศรัทธาญาติโยมหื้อความเคารพหมด วันนั้นอาตมาภาพไปเตศน์ธรรมตี้แม่วาง ก็เมินละหลายปี๋ ปะปะกั๋นปะโยมแม่ญิงคนนึ่ง เปิ้นถามว่าต้านอายุเต้าใด อาตมาว่าอายุ 59 ถามไปถามมาเปิ้นอายุ 50 ป๋าย เฮาก็ฮ้องโยมปี้ โอ้ หยังต้องฮ้องโยมปี้ เออ บ่ฮู้เฮาได้ เฮาหื้อก๋านความเคารพตี้มีภูมิปัญญา เขาบอกว่า ตี้เปิ้นมีความฮู้ เนี่ย ต้านตังหลาย คนบ่หันผีหันนะ เวลาเฮาจะตกต่ำก็จะมีสิ่งอะหยังมาเตื้อมมาแท่ง เปิ้นก็จะฮัก เปิ้นก็จะอินดูสงสารเฮา ในภาวะปัจจุบันซ้ำยิ่ง ศรัทธาญาติโยม ปัจจุบันเฮาเนี่ย บ้านเมืองเฮาเดือดร้อนเพราะหยัง เพราะเฮาบ่หื้อความเคารพผู้หลักผู้ใหญ่ตี้อาวุโสสูงกว่าเฮา สอง ในก๋านหื้อความจริงใจ๋กับเปื้อนกับฝูง เนี่ย สองอัน ข้อตี้สอง หื้อความจริงใจ๋กับเปื้อนกับฝูงตี้ทำงานร่วมในตี้เดียวกั๋น ในสถาบันเดียวกั๋น ต้านตังหลาย ความจริงใจ๋เนี่ย ต้านตังหลาย มันบ่ได้ซื้อ มันบ่มีขายต๋ามกาด บ่มีขายต๋ามกาดนัด บ่มีขายต๋ามกาดงัว บ่มีขายต๋ามเซเว่นสักอย่างอะ เฮาต้องประพฤติปฏิบัติเอง คือก๋านหื้อตี้สอง คือชีวิตเฮาบ่ตกอะ คือหื้อความจริงใจ๋กับเปื้อนร่วมก๋านร่วมงานตวยกั๋นมา ในตี้ไหนก็ต๋าม ปี้น้องศรัทธาญาติโยม บ่ว่าในสถาบันครอบครัวก็ต๋าม ในหมู่บ้านก็ต๋าม ในวัดในวาก็ต๋าม ถ้ามีความจริงใจ๋ต่อเปื้อนร่วมงานเนี่ย ศรัทธาญาติโยม งานนั้นก็จะล้มระเนระนาดไปแน่นอน ความจริงใจ๋เนี่ย มันบ่มีขายเนี่ย อาตมาภาพ เฮาต้องสร้างขึ้นมาเอง แล้วก็จะเป๋นตี้ฮักของคน และเป๋นตี้ฮักของเตวบุตรเตวดา เนี่ย ถ้าเฮาจะเป๋นคนสมบูรณ์ เฮาต้องฮู้จักก๋านหื้อตี้ชีวิตเฮาบ่ตกต่ำ ก็คือก๋านหื้อตี้สอง คือความจริงใจ๋กับเปื้อนกับฝูง ในก๋านร่วมก๋านร่วมงานสถาบันเดียวกั๋น สาม ในก๋านหื้อความซื่อสัตย์กับคนฮัก เนี่ย ถ้าเฮามีความซื่อสัตย์กับคนตี้เฮาฮัก จะเป๋นสามีภรรยา จะเป๋นป้อ จะเป๋นแม่ จะเป๋นเปื้อน เอาสะปะหมด ถ้าเฮามีความซื่อสัตย์ต่อกั๋น ชีวิตสังคมเฮานั้นก็จะอยู่ร่มเย็นเป๋นสุข ต้านตังหลาย ตี้มันเดือดระเนระนาดกั๋นเพราะหยัง เพราะเฮาบ่มีความซื่อสัตย์ ในชีวิตครอบครัวเฮาตึงจะล่มจ๋มไป เปิ้นตึงสอน เปิ้นตึงแป๋งศีลไว้เฮาเนาะ ศรัทธาญาติโยม ตั้งแต่ข้อตี้ 1 ยันเถิงข้อตี้ 5 เปิ้นตึงเป๋นฮั้วและเป๋นเกิดเป๋นเกิ้งเฮาเนาะ แต่เฮานั้นเอาไปใจ๊ ศรัทธาตังหลาย อี่ป้ออี่แม่ปี้น้องศรัทธาญาติโยม ตี้ตึงวันตี้เฮาเดือดร้อนเรื่องโควิด-19 เนี่ย อี่ป้ออี่แม่ เพราะอะหยัง เพราะบ่มีความซื่อสัตย์เนี่ย เฮาไปแอ่วมาแล้ว เฮาก็มาป่อยต๋ามบ้านเฮาอะ ป่อยหั้นหน้อย ป่อยเนี่ย เดือดร้อนกั๋นซึ่งตี้บ้านเนาะ ปะโธ่ ถ้ามันเดือดร้อนก้าศรัทธาญาติโยม อาตมาตึงว่าเดือดร้อนเถิงวัด เดือดร้อนเถิงอาตมาปู้น เดือดร้อนเถิงวัดเถิงวาปู้น เอาเข้าๆ บ่ได้ ตุ๊เจ้าบ่ได้อันไปบิณฑบาตนะศรัทธาญาติโยม เพราะอะหยัง เพราะเฮาบ่มีความซื่อสัตย์ต่อคนตี้เฮาฮัก เฮาในหมู่บ้านเฮาก็มีความซื่อสัตย์ต่อบ้านต่อเมืองเฮา อย่างอาตมาภาพก็มีความซื่อสัตย์ต่อวัดต่อวาของอาตมาภาพ อันตี้ไหนมันลุ อันตี้ไหนมันล่ม อันตี้ไหนมันเสีย อาตมาก็มีความซื่อสัตย์ตั้งใจ๋เพื่อทำหื้อตี้นั้นเจริญรุ่งเรือง อย่างอาตมาภาพก็มีความซื่อสัตย์ต่อสถานีวิทยุ ต่อเพื่อนต่อฝูง ต่อครูบาอาจ๋ารย์ตี้อยู่ร่วมเดียวกั๋น เนี่ย ความซื่อสัตย์เนี่ย ท่านตังหลาย เป๋นสิ่งตี้ทุกคนน่ะต้องก๋าน ต้องปรารถนา ประเทศบ้านเมืองเฮาจะอยู่ร่มเย็นเป๋นสุข เฮาก็ต้องมีความซื่อสัตย์ต่อกั๋น ต่อหน้าและลับหลัง บ้านเมืองเฮาเดือดร้อนตึงวันตึงวัน เพราะเฮาบ่มีความซื่อสัตย์เนี่ย จุกั๋นเนี่ย จุกั๋น มันก็เลยเป๋นจาอี้ ท่านตังหลาย ครูบาอาจ๋ารย์เปิ้นก็มาจ้วยเน่อ คนนั้นก็มาจ้วย ถ้าเฮาบ่จ้วยหมู่เดียวกั๋นนะ ศรัทธาญาติโยม เรียบร้อยเน่อ เรียบร้อย ข้าศึกจะเข้ามาบ้านเฮาแล้วบัดนี้ แต่ก่อนนี้ต้านตังหลายจะมีข้าศึกนะ เปิ้นจะไล่บุกประเทศบ้านเมืองเฮา บัดนี้นี่ข้าศึกมาแล้ว โดยบ่ฮู้ตั๋ว นำเข้ามาคนเดียวเนี่ย มันบ่แม่นหันนำมาหรอก โรคร้ายนั่น ฆ่ากำคน กำคน กำคน ถ้าเฮาบ่จ้วยกั๋นนะ ฮักษาหมู่เดียวกั๋นนะ มีความซื่อสัตย์ต่อบ้านต่อเมือง ต่อวัดต่อวา ต่อบ้านต่อจองเฮานี่นะ บ้านเฮาจะเป๋นบ้านร้าง วัดจะเป๋นบ้านร้าง เมืองเฮาจะเป๋นเมืองร้างนะ เหมือนในพุทธกาลเนี่ย ต้านตังหลาย เหมือนพุทธกาลตี้เกิดขึ้นนะ ครั้งตี้เมืองไพศาลีนะ อี่ป้ออี่แม่ นะ ตี้เมืองไพศาลีเนี่ย พุทธเจ้าเฮาก็ได้ออกไปสอนหื้อกับจาวเมืองไพศาลีว่า หื้อเฮามีความซื่อสัตย์ หื้ออยู่ในศีลกิ๋นในธรรม สอนหื้อเมืองไพศาลี บ้านเมืองไพศาลีนั้นปิ๊กมาเป๋นเมืองอุดมสมบูรณ์ใหม่ อย่างอาตมาภาพได้เจิญบรรดาศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องศรัทธาสวดตะกี้นั้นนะ เฮาบ่ฮู้หยัง หยังมาจ้วยล่ะ ยาก็ยังบ่จ้วยนักบ่ได้ แต่เอาคุณของพระพุทธเจ้าเฮานะ คุณของพระธรรมเจ้า คุณของพระสังฆเจ้าเนี่ย เดชะบารมีตี้เฮาได้ทำเนี่ย หื้อมาปกห่มบ้านเมืองเฮา วัดวาอารามของเฮา อาตมาภาพ ถ้าว่าบ่จ้วยนักก็ได้จ้วยน้อยนะ เกิดพลังใจ๋ พลังใจ๋ของคนเฮานี่นะ ศรัทธาญาติโยม อาตมาภาพกึ๊ดเถิง 2-3 วันตี้ผ่านมานี่ บ่าเดี่ยวนี้คนเฮานี่ ต้านอี่ป้ออี่แม่ ป้ออุ๊ยแม่อุ๊ย ไปถามตั๋วเก่า บ่ได้ไปถามคนใผเน่อ เป๋นโรคจิตตกกั๋นหมด อย่าง 2-3 วันตี้ผ่านมาเนี่ย โยมของอาตมาภาพนะ ไปกวดต้านนะ เปิ้นว่าไปอยู่กับหมู่โรคโควิด ปะโถ เปิ้นเป๋นบ้า ดีๆ ไปยับไปสวนปรุงเลย อาตมาภาพก็หื้อกำลังอกกำลังใจ๋ว่า เออ บ่เป๋นหยังละ บ่เป๋นหยังเนี่ย เอาคุณของพระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้าเน่อ มาใส่ในจิตในใจ๋เฮาเน่อ หื้อเป๋นกำลังพลังมาเป๋นผึกป้องกั๋นเฮาเน่อ เนี่ย บ่าเดี่ยวป๊นไปแล้วต้านญาติโยมตังหลาย เออ แต๊เนาะ เนี่ย ดีบ่ดีเฮาอยากจะมีอันเป๋นไปก่อนตี้เปิ้นจะบอกผลเนาะนะ เฮาไปกำกึ๊ดลอ ดีบ่ดี โอ้ เนี่ย ศรัทธาญาติโยม เฮาจะไปเป๋นโรคตี้จิตตก เอาคุณของพระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้าเนี่ย โรคนี้จะป้องกั๋นได้ เฮาต้องซื่อสัตย์ต่อสถาบันของเฮา ซื่อสัตย์กับตั๋วเก่า ซื่อสัตย์กับตั๋วเก่า หื้อฮักตั๋วเก่า เพราะฉะนั้นถ้าคนตี้มันไปอย่างอั้น มันก็คือมันบ่ซื่อสัตย์กับตั๋วเก่านะ มันเถิงเดือดร้อนกั๋นทุกวี่ทุกวัน แต่อาตมาภาพบ่ได้โต้ษนะ ต้านตังหลาย กึ๊ดไปกึ๊ดมา อาตมาเลยบ่ใค่โต้ษใผ กึ๊ดเอาเรื่องกรรมและเวรฮะ เรื่องกรรมเรื่องเวร ใผมีกรรมก็ไป กรรมใผกรรมมัน เอ้า เนาะ ศรัทธาญาติโยม เฮาบ่ฮู้จะไปโต้ษใผเนี่ย บางครั้งคนตี้ไปมันก็บ่ได้มีเจตนา เจตนาจะเยียะอย่างอี้ แต่อาตมาภาพบ่ได้โต้ษเน่อ ศรัทธาญาติโยมเนาะ เพราะฉะนั้นเฮาก็ต้องมีความซื่อสัตย์ต่อสถาบันของเฮา ซื่อสัตย์ต่อคนตี้เฮาฮัก คนตี้เฮาฮักก็มีใผ มีป้อ มีแม่ มีภรรยาเฮา มีลูก มีเต้าของเฮา ลูกก็ต้องฮักป้อฮักแม่ หลานก็ต้องฮัก งน้าอาอะ หื้อเฮามีความฮักกั๋น และมีความซื่อสัตย์ต่อกั๋น ยุคปัจจุบันเนี่ย ตี้ต้านหมู่เฮาต้านตังหลายตี้เฮาเป๋นอี้ เพราะเฮามีความซื่อสัตย์ เฮาจะผิด เฮาจะห่างจากศีลจากธรรม จุป้อจุแม่เนี่ย จุครูบาอาจ๋ารย์นี่กั๋น ต้านตังหลาย จุเผื่อมาสายมาแล้ว ปิ๊กมาแล้ว เป๋นมาแล้ว เอาแล้ว หื้อเปิ้นไล่ตวยหา เผื่อจะแก้ไขมันก็สายไปแล้ว ศรัทธาญาติโยม อันนี้ว่า คนใดตี้ฮู้จักหื้อและจีวิตบ่ตกต่ำ หื้อตี้นึ่งคือหื้อความเคารพต่อผู้หลักผู้ใหญ่ หื้อตี้สองคือความจริงใจ๋กับเปื้อนกับฝูง หื้อตี้สามคือความซื่อสัตย์กับคนตี้เฮาฮัก อู้เถิงคนตี้เฮาฮักมันกว้างเนาะ ศรัทธาญาติโยม ลูกศิษย์ลูกหาก็ต้องฮักครูบาอาจ๋ารย์ หลานก็ต้องฮักลุงปู่น้าอา ป้องกั๋นหื้อเปิ้น เนี่ย หื้อตี้สี่คือหื้อหยัง หื้อความกตัญญูกับเปื้อน กับครูบาอาจ๋ารย์ กับป้อกับแม่ เนี่ย ต้านตังหลาย หื้อความกตัญญูกับเปื้อน กับป้อกับแม่ เฮามีเปื้อน เฮาก็ปากั๋นแนะนำกั๋น โอ้ จะไปปล่อยเน่อ บ่ดี โรคร้ายมันเกิดขึ้นนะ อันนี้บ่ดีเน่อ อันนี้มันบ่ดีเน่อ เฮาก็จวนเปื้อนจวนฝูงเฮากั๋น เปื้อนบางคนมันเป๋นห่านี่กั๋น ต้านตังหลาย ไปหั้นไปนี่ จวนก็ออกไปตังนอกติ๊กๆ เนี่ย ต้านตังหลาย ความกตัญญูเนี่ยเป๋นบ่อเกิดหื้อมีแต่ความสุขและความเจริญ คนเฮาตี้มีความเจริญรุ่งเรืองปัจจุบันเนี่ยก็เพราะหยัง เพราะเปิ้นมีความกตัญญูต่อป้อต่อแม่ ต่อครูบาอาจ๋ารย์ ต่อครูบาอาจ๋ารย์ ต่อป้อต่อแม่ เถิงจีวิตของเปิ้นมีแต่ความเจริญรุ่งเรือง ตกน้ำบ่ไหล ตกไฟบ่ไหม้ อย่างต้านตังหลายจะได้ฮู้ได้หัน ครูบาอาจ๋ารย์หลายรูปหลายต๋นตี้เปิ้นมีความเจริญ บริษัทนั้นเจริญเพราะหยัง เพราะมีความกตัญญูต่อครูบาอาจ๋ารย์ แม้นจะเป๋นป้อนมก็ต๋าม แม่นมก็ต๋าม เฮาก็ต้องมีความกตัญญูต่อเปิ้น อย่างน้อยเนี่ย เปิ้นก็ได้เลี้ยงดูเฮามา เปิ้นได้เลี้ยงดูเฮามา ต้านตังหลาย ความกตัญญูเนี่ยเป๋นบ่อเกิดหื้อเฮามีแต่ความเจริญรุ่งเรือง เพราะฉะนั้นชีวิตคนเฮาเนี่ยบ่ต้องไปซื้อ บ่ต้องไปซื้อตี้ไหน ถ้าฮู้จักสี่หื้อนี่นะ ชีวิตเฮาเนี่ยบ่ตกบ่ต่ำ ตกน้ำก็บ่ไหล ตกไฟก็บ่ไหม้ คนหันคนก็ฮัก ผีหันผีก็ฮัก เตวดาฮู้เตวดาหัน ก็จะอุ้มปุบยกยอเฮาขึ้นได้สู่ตี้สูง บ่จักเฮาลงตี้ต่ำ แม้นว่ากรรมเฮามีจะตกตี้ต่ำ ก็มีมือสิ่งดีๆ เนี่ยมาจ้วยอุ้มยกเฮาขึ้นไป เฮาทุกวันนี้เฮาก็ต้องเอาคุณของพระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้าเนี่ยเป๋นตี้จั้งตี้เปิ้งเต๊อะ ศรัทธาญาติโยมตังหลาย อาตมาภาพเนี่ยนึ่งเอาเป๋นตี้จั้งตี้เปิ้งลอ คนเฮาถ้ามีแต่ความขี้โลภเนี่ยต้านตังหลาย ชีวิตเฮาก็จะเกิดอย่างปัจจุบันเนี่ยก็เฮาเห็นแก่ตั๋ว มันเลยเป๋นอย่างเงี้ย ศรัทธาญาติโยม จะว่าอาตมาภาพเดือดเน่อ ว่าอาตมาภาพด่า อู้หื้อศรัทธาฟังนะ อาตมาภาพก็เลยมีเรื่องเล่าหื้อศรัทธาฟังเรื่องนึ่ง ก่อนตี้จะเปิดสายเนี่ยนะ อี่ป้ออี่แม่ ปี้น้องศรัทธากึ๊ดเอา เวลาน่ะมันล่วงเลยไป ล่วงเลยไปเนี่ย อาตมาภาพก็พยายามจะเอาสิ่งอันเล็กอันน้อยตี้อาตมาภาพมีภูมิปัญญาน่ะ มอบหื้อกับศรัทธาญาติโยม ความจริงมีปะเลอะศรัทธาญาติโยม แต่อาตมาภาพก็ใจ๊เวลา 2 ชั่วโมง มันคุ้มกับศรัทธา คุ้มกับเจ้าหน้าตี้ คุ้มกับเจ้าของสถานีตี้เปิ้นหื้อเวลาอาตมาภาพ และคุ้มเวลาตี้ต้านพระครูอภิวัฒนวิกูลเนี่ย เปิ้นได้หื้ออาตมาภาพมาอู้มาจ๋ากับศรัทธาญาติโยม เมื่อมีเรื่องเล่าหื้อศรัทธาฟัง เป๋นคนตี้ขี้โลภ เป๋นคนตี้ทำหื้อชีวิตนั้นน่ะ ก๋านขี้โลภเนี่ยต้านตังหลาย โลภเอาของเปิ้นเนี่ย จะทำหื้อเฮานี่นะ เกิดหายนะเกิดขึ้นในชีวิตเฮาได้ แล้วคนเนี่ยตี้เปิ้นมีอย่างอี้ ตี้เปิ้นมีบุญ บุญจาติปางก่อน เปิ้นเถิงได้มีเงินมีทอง อาตมาภาพจะเล่าหื้อศรัทธาฟังเรื่องนึ่ง แล้วจะเปิดสายหื้อศรัทธาญาติโยม บ่าเดี่ยวนี้เปิดเตื้อ โด นิ้วมือยอบๆ แยบๆ แล้วนั่น บ่เปิดเตื้อ มันนึกบ่ได้ เพราะอาตมาภาพปิดโทรศัพท์ เรื่องนี้จื้อว่าเรื่องสุวรรณหงส์ชาดก ในสมัยนึ่งพระพุทธเจ้าเฮาเนี่ย เปิ้นประทับอยู่ตี้เชตวัน วิหารเชตวัน ในเมืองสาวัตถี เปิ้นก็ได้อู้เรื่องคนขี้โลภว่ามีภิกษุณีต๋นนึ่งนะ ชอบฉันข้าวบ่เป๋นเวลา ทำความเดือดร้อนหื้อกับคนมหาชนตังหลาย เปิ้นก็เล่าว่า ในอดีตกาลนานมาแล้วก็มีพระโพธิสัตว์เจ้าเฮาเนี่ย ได้ก๋ำเนิดในตระกูลพราหมณ์ และมีภรรยาซึ่งก็มีลูกอยู่สามคน อันนี้พระโพธิสัตว์เฮาเนี่ย ได้ไปเกิดมาเป๋นในตระกูลพราหมณ์ และมีภรรยา มีลูกกั๋นสามคน ลูกคนตี้นึ่งจื้อว่านันทา ลูกคนตี้สองจื้อนันทวดี ลูกคนตี้สามจื้อว่านันทา ตึงสามคนน่ะก็เจริญวัยใหญ่ขึ้นมา ต่างคนก็ได้แต่งงานกับหมู่หนุ่ม โดยมีฐานะเสมอกั๋น ต่อมาเนี่ย ปี้น้องศรัทธาญาติโยม กายกัมมัง วจีกัมมัง มโนกัมมัง กรรมใผกรรมมันนะ ศรัทธาญาติโยม ต่อมาต้านพราหมณ์ผู้นี้ซึ่งเป๋นหัวหน้าครอบครัวเนี่ย ก็เกิดโรคภัยไข้เจ็บเกิดขึ้น แล้วก็สิ้นใจ๋ต๋ายลงไป แล้วต้านพราหมณ์คนนี้ก็ยังเป๋นห่วงหาอาทรครอบครัว ได้เกิดเป๋นนกหงส์ทอง มีรูปงามสง่างามดี ต้านตังหลาย ส่วนภรรยาและลูกพราหมณ์ตังหลายก็ยากจ๋นลงต๋ามลำดับ เพราะว่าหัวหน้าครอบครัวนั้นน่ะ ได้เสี้ยงจีวิตไป พญาหงส์ระนึก นึกเถิงจาติปางก่อนว่า โอ้ ภรรยาของเฮา ลูกของเฮายากจ๋นคึกทุกข์ขนาดแล้ว ก็เกิดความสงสาร จึงได้เป๋นนกหงส์ทองนั้นก็บินไปจับตี้หน้าบ้าน แล้วบอกหื้อกับเมียของเปิ้นจื้อนางพรามณี กับลูกของต๋นว่า เออ ต้านตังหลายก็ยากจ๋นลงทุกวันทุกวันเนาะ นางพรามณีขอเอาขนของข้าเนี่ย ข้าคือผัวตี้ได้ต๋ายไปเน่อ มีความอินดู หื้อถกเอาขนนี้ไปเน่อ เนี่ย ขนทองนี้ไป เอาไปขายเนี่ย เป๋นทองเนี่ย หื้อเอาวันเส้นบ่เน่อ ต้านตังหลาย โอ้ มาเข้า มาเข้านะ ชีวิตของนางพรามณีกับลูกสาวสามคนนั้นก็ดีขึ้นไปต๋ามลำดับ อยู่มานางพรามณีนั้นก็เกิดอุบายว่า ลูก เอ๊ะ มันนาน มันโลยจ๊าลงไปนะ เฮาจัดก๋านฆ่านกหงส์ทองเหียดีก้า จะหื้อหมู่ลูกหมู่เต้าต้านตังหลาย ฆ่านกหงส์ทองซึ่งเป๋นสามีตี้มีความเมตต๋า เอาขนเนี่ย ทองคำหื้อวันเส้นวันเส้นเนี่ย ผลสุดท้ายศรัทธาญาติโยม ด้วยความขี้โลภเนี่ย ฆ่านกหงส์ทอง นกหงส์ทองนั้นก๋ายเป๋นคนธรรมดา บ่มีก้ามีศีล เนี่ย อี่ป้ออี่แม่ศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ต้านผู้ฟังตังหลาย คนขี้โลภเนี่ย จะเกิดหายนะ นำพระพุทธเจ้าเฮาได้อู้ได้จ๋ามา ผลสุดท้าย สามคน สี่คน มีนางพรามณีลูกสาวสามคน สุดท้ายเมื่อก่อนนั้นจะเป๋นคนรวย กลับเป๋นคนยากจ๋น และขอทานไปต๋ามเมืองในปาราณสี เพราะความขี้โลภของคนเฮา นิทานเรื่องจาดกเรื่องนี้ก็สอนหื้อเฮานั้น หื้อเฮาฮู้จักกำว่าเพียงพอ ฮู้จักมีความเมตต๋า ฮู้จักมีหื้อ สี่หื้อตี้อาตมาภาพอู้ตะกี้เนี่ย ชีวิตเถิงบ่ตกต่ำ นึ่ง หื้อความเคารพต่อผู้ใหญ่ สอง หื้อความจริงใจ๋กับเพื่อน สาม หื้อความซื่อสัตย์ต่อคนตี้เฮา กับคนตี้เฮาฮัก สี่ หื้อความกตัญญูกับเพื่อนกับฝูง กับป้อกับแม่ กับครูบาอาจ๋ารย์ เนี่ย ศรัทธาญาติโยมตี้อาตมาภาพได้มาอู้ ได้มาจ๋าหื้อกับศรัทธาญาติโยม โด อาตมาภาพใจ๊เวลามาเนี่ย ศรัทธาญาติ ตี 4 ไปเดี๋ยวนี้ 50 กว่านาทีแล้วเนี่ย จะเถิงตี 5 ละ ความจริงอาตมาภาพจะต้องว่า เออ คนเฮาต้องฮู้ก๋านเติมสามอย่างนึ่ง เถิงจะเป๋นคนสมบูรณ์เนี่ย อันนี้หื้อสี่หื้อ เติมสามอย่างมันมีนะต้านศรัทธา เติมตางก๋าย เติมตางคุณวุฒิ เติมตางคุณธรรมนะ คนเฮาเนี่ยต้องฮู้จักก๋านเติม รถยังฮู้จักเติมน้ำมัน อ๋อ เนี่ย แต่วันนี้อาตมาภาพจะอู้หื้อศรัทธามันยาวไป และกิ๋นเวลาของคนอื่น และจะกิ๋นรายก๋านเรื่องมรดกธรรมของอาตมาภาพ ตี้จะเตสน์ธรรมสุริยาแห่คำผูกถ้วน ผูกถ้วนเจ็ด ศรัทธาญาติโยม ซึ่งวันนี้เจ้าภาพนั้นก็มีแม่สุขแก้ว ศรีสอนศรีอนุสรณ์ บ้านศรีเตี้ย อุทิศบุญกุศลหื้อกับป้อดี ศรีนุสรณ์ กับแม่วิถา ชัยกวิน เป๋นต้น และก็มีแม่เพ็ญ ขาวเตี้ย จะอุทิศบุญกุศลหื้อกับป้อน้อยปาน แม่เงิน จีนาอิ และนายอเนก ชัยกวิน อุทิศส่วนกุศลหื้อกับป้อสอนชัย ชัยกวินเนี่ย เปิ้นเป๋นเจ้าภาพ อาตมาภาพก็จะได้เตสน์ในเวลาตี 5 แต่เวลานี้ก็เถิงตี 4:45 ละ ศรัทธาญาติโยม วันนี้ซึ่งก็เป๋นวันติ๊ด อาตมาภาพก็ต๋อนเจ๊านี่จะไปขึ้นบ้านใหม่หื้อกับหลานสายทอง บ้านแสนกะทา ต๋อนบ่ายก็อยู่เนาะ ศรัทธาญาติโยม คืนนี้ก็จะไปเตสน์ธรรมอยู่ คนเฒ่าเปิ้นได้เสี้ยงจีวิตไป บ่ไปก็บ่ได้ ศรัทธาญาติโยม บ่ไปก็ปี้ว่าเฮามีความกตัญญูหมดนี่ จ๋ำเป๋นได้ไป แต่ว่าก็ไปปุ้นแม่ริม วัดโสภาราม เมื่อเจ๊าก็ไปใหม่หนองหอยเนี่ย เพราะว่าต้องไปเตื่อมไปแท่ง ไปหื้อก๋ำลังอกก๋ำลังใจ๋ศรัทธาญาติโยม บ่าเดี่ยวนี้ โอ้ ปี้น้องเหล่ายาวสบายละเนาะ ปี้ลุงสบายแล้วเนาะ บ่าเดี่ยวนี้ยิ้มแล้ว 2-3 วันนี้จะเป๋นโรคประสาท เป๋นโรคจิตตกแล้วเนี่ย เพราะว่าต้องเอาคุณของพระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้าเนี่ยมาปกหุ้มรักษา เพราะฉะนั้นอาตมาภาพได้อู้ได้จ๋ามาอนุโมทนากับผู้ตี้เข้ามาผ่อตางเฟซตังหลายนี่เน่อเนาะ ก็มีสองสามคนนี่เข้ามา หันตะวันก็มาละ สลินทิพย์ โยมสลินทิพย์ บุญเลิศ และไอ้แดงพันน้อยเนาะ อนุโมทนา ใผจะโทรก็โทรตี้เว โอ้ นี่นักเหรอ สุกัญญา สุกัญญา แก้วสุยะ โยมจันทร์เพ็ญ แม่จันทร์เพ็ญ คำโพธา ฮักษาสุขภาพเน่อ ถ้าอยู่ตางหอพัก ดูแลหอพัก บ่ต้องไปไหนแล้วเน่อ อยู่บ้านอยู่จองเนาะ โยมจันทา กองคำมูล โยมแม่นงรัก พิษทองจา ยิ้มแล้วเนาะ อนุโมทนา แล้วก็อนุโมทนากับโยมป้าติ๋ม อนุโมทนาอยู่แม่วางตี้เข้ามาผ่อตางเฟซตังหลายเนาะ โยมสายฝน กันทยวง ม่วงโตน โยมแจ่มจันทร์ ศรีล้อม โอ้ อันนี้ขึ้นบ้านใหม่จบแล้ว อนุโมทนาสาธุ อันนี้เป๋นภาษาอังกฤษ อ่านบ่ได้ อ่านบ่ได้เนาะ คนเฒ่าอ่านภาษาอังกฤษบ่จ๊าง โยมโอโอ อนุโมทนาสาธุเนาะ ช่าง อนุโมทนากับศรัทธาญาติโยมตี้เข้ามาดูตางเฟซตังหลาย วันนี้อินเทอร์เน็ตก็บ่ค่อยดีนะ ศรัทธาญาติโยม วันนี้นี่ เณรมิกเปิ้นเอาอินเทอร์เน็ตตี้ไหนมาซอยบ่ฮู้นะ อาตมาบ่จ๊าง ว่าอินเทอร์เน็ตของเฮาบ่ดีเนี่ย มันล่มตั้งแต่วันตี้ 14 มาแล้วเนี่ย ตี้เอาหลังคาตุ๊ลุงบินวันนั้นน่ะเนาะ หลังคาเขายังบ่ได้แป๋งนี่ ศรัทธา รอช่างอยู่ ก็จะใจ๊หลังคาเมทัลชีท ก็เมตรละ 100 เมตรละ 100 บาทเนาะ ศรัทธาญาติโยม มีเป๋นปันนะ เขามาวัดหื้ออาตมาภาพ ทีแรกก็จะเอาดินเก่านั้นออก ก็ศรัทธาญาติโยมตี้ฮู้จักมักคุ้นอาตมาภาพ วันนั้นก็โยมจากเจียงใหม่มา โยมจากเจียงใหม่มา หลายผู้หลายคนเนาะ ตี้ผู้ตี้ฟังอาตมาภาพ ก็ยังบ่ได้ถามเตื้อเน่อ ก่ำลังรอช่างอยู่ ก็เดี๋ยวจะถามช่างสักวันก่อน ก็ศาลาหลังนี้ วิหารหลังนี้ ศาลาหลังนี้เป๋นศาลาตี้อาตมาภาพก้าวเข้ามาอยู่ในวัดหนองเหียงครั้งแรก ศรัทธาญาติโยม ได้มาทำสร้างไว้ แต่อาตมาภาพก็อนุรักษ์ไว้ เพราะครูบาอาจ๋ารย์ได้มาทำ สมัยตุ๊ลุงครูบาอินทร์เนี่ย ตุ๊ลุงตั๋นน่ะ เปิ้นมาเข้ากรรม ศรัทธาญาติโยม ศาลาหลังนี้นะ เข้ากรรมไป 10 เตื้อ เปิ้นถึงจะเป๋นอั้น ก็วันนี้ราคามันบิน ก็ศรัทธาญาติโยมใผจะจ้วยอาตมาภาพก็จ้วยได้ บ่มีก็เอาก๋ำลังใจ๋มา โยมปี้ลุงก็ตี้เปิ้นจะจ้วยอาตมาภาพ อนุโมทนาไว้น้องเหล่ายาวใต้เน่อ อนุโมทนาสาธุโตย เอ้า โทรศัพท์เปิดหรือยัง เดี๋ยวก่อน เออ เปิดแล้ว เอ้า โทรเข้ามาได้เน่อ ค้างแหม 10 นาทีแล้วจะเตสน์ธรรมละ ก็โทรมาตี้ 0828857225 เน่อ เอา โทรเข้ามาเน่อ 0828857225 ถ้ามีใผโทร อาตมาภาพก็จะเตสน์ธรรมแล้วนะ สัญญาณก็มีแล้ว สัญญาณก็มีอยู่หั้น เอา โทรมาเน่อ เอ้า ปี้น้องตางเวียงฝางว่าจะใด ปี้น้องเจียงใหม่ว่าจะใด ลำปูนว่าจะใด สายใต้ฟังเอาเตื้อก็ได้ เอ้า โทรเข้ามาเน่อ เอ้า ถ้าบ่มีก็จะเตสน์ธรรมแล้วนะ ถ้าบ่มีก็จะเปิดสายรวมเน่อ ถ้ายังมี หรือว่าฟังเก่าฟังใหม่ เอ้า จะโทรก็ได้ 082 088857225 โอ้ หรือว่าเปิ้นว่าเฮาจ่มนัก เปิ้นก็เลยบ่โทรหาเนาะ อ้าว มาแล้วหั้น 719 เอา เริ่มสายแรกเน่อ เจริญปอน กราบไหว้สาครับ ท่านพระครู เอา ปี้น้องฝาง ป้อน้อยปาน บุญปาน โอ้ ระวังโรคโควิดเน่อ ขึ้นล่องขึ้นล่องนะพระครู รักษาสุขภาพเน่อ ฮักษากา เอาอันเนี้ย เอาแอลกอฮอล์ใส่รถเลย จุ่มเลยอะ เออ ดีละ ดีละ อันแรกเมื่อคืนไปละ เออ ยินดีนะป้อน้อยบุญปานเน่อ ครับผม ครับ ชัดเจนดีเนาะ ชัดเจนดีเนาะ ชัดเจนดีครับ ฟังแต่ครูตั้งแต่ท่านพระครูอภิวัฒน์มาละ เออ ยินดีเน่อป้อเน่อ โอ้ กราบไหว้สาครับผม เจริญปอน ป้อน้อยบุญปานฝางเนาะ อ้าว มโนคร เอา โทรเข้ามา 0828857225 เอา โทรเข้ามาสายแรก หรือว่าสาย อันนี้ 0050 เอ้า เจริญปอน เจริญปอน เอ้ย แม่สาเจ้า เจริญปอน ใผ อ๋อ แม่โบกี้อะเจ้า แม่โบกี้อยู่ตี้ไหน แม่เหลียว แม่ไก่นะเจ้า อ๋อ ตลอด แม่โบกี้ เออ เจ้า อยู่ข่วงเปานะแม่เนาะ เจ้า แม่ เจ้า เจ้า ข่วงเปาจอมตอง เจ้า ฟังแต่เจ๊าแม่กา แม่ อันนี้แม่เหลียวกา แม่กี้เจ้า เออ แม่กี้ อยู่ใก้บ้านนั้น แม่ปี้ไก่ แม่เหลียว อ๋อ ใก้แม่เหลียว เจ้า เจ้า อ๋อ ฟังแต่เจ๊ามาแล้วเนาะ เจ้า ฟังตั้งแต่เปิ้นสอนไปแล้วเจ้า โอ้ ยินดีนะแม่เน่อ ว่ามีก๋ำลังใจ๋เน่อ ยินดีแม่เน่อ เจ้า เป๋นสายบุญหื้อแม่เหลียวแม่ไก่เจ้า อ๋อ ยินดี อนุโมทนาเน่อ เจ้า ไหว้สาเจ้า บุญรักษา เจริญปอน ไหว้สาเจ้า ว่าจะใด ตางบ้านเป๋นจะใด ห้วยน้ำขาว เอ้า แม่นบ่เนี่ย ได้ยินชัดเจนก่อ แม่นเจ้า ชัดเจนก่อ เจ้า มันตี้ห้องหัวหั้นมันดับเจ้า มันดับไปเดี๋ยวได้ฟังตางใด ฟังอะหยังวะ ตี้มันได้ยินใก้ๆ อะ อ๋อ ของอัน อันนี้ก่ะ ห้วยตงสักเนาะ แต่อาจารย์มันได้ยินบ่คักว่า เออ ยินดีฟังไปเน่อ เจ้า เจริญ ก๋ำลังใจ๋เจ้า เจริญปอน เจริญปอน เจ้า ไหว้สาเจ้า ท่านพระครู เอ้ย อันนี้แม่ศรีทรเนี่ย เจ้า แม่ศรีทร เจ้าเก่าเจ้าเดิม ว่าจะได้ เออ ฟังแต่เจ๊าแล้วนึกว่ามันได้ยินเสียงแล้วอีก สองข้างก็อู้ อู้ อู้นะ ดับ เออ ดับไปกะ เจ้า เออ บ่ได้ได้ฟัง ดับเลย อ๋อ บ่ได้ได้ยินหรือยังอะ เจ้า แต่ตี้วัดนี่ดังอยู่นะแม่ ตี้วัดนี่ดังชัดอยู่เนอะ ฮะ เออ ตี้วัดนี่ดังอยู่ เออ เออ เจริญปอนนะแม่เนอะ ได้ยินแล้ว เออ เจริญปอนเนาะ เจริญปอน ครับ ไหว้สาท่านพระครู โอ้ ป้อบุญตาน ฟังอยู่นั่นเนอะ เออ ป้อบุญตาน สามยอด เจ้าละ เออ ยินดีเนอะ ครับ ไหว้สาท่านเนอะ บุญรักษา กำลังใจ๋ท่าน เจริญปอน เจริญปอน เจ้า อยู่ตี้ไหน แม่บัวคำเจ้า เออ แม่บัวคำท่าช้าง ว่าจะได้ แม่บัวคำท่าช้าง เอา ฟังว่าดีแล้ว ว่าไหว้โตยไหว้พระโตยนะเนาะ เจ้า ไหว้พระโตย แล้วฟังธรรมต่อเนอะ เจ้า ฟังเจ้า ยินดีแม่บัวคำเนอะ เจ้า กำลังใจ๋เจ้า เจ้า เจ้า เจริญปอน เจริญปอน ข้าพเจ้าท่านพระครู อยู่ ฟังอยู่เนอะ แม่อมรแก่ไหน บ้านแม่ดวง แม่ต๋า แม่ต๋าในเจ้า โอ้ แม่ต๋า แม่ต๋า แม่ต๋าใน ลำปางเนอะแม่เนาะ เจ้า แม่ต๋า โอ้ ลำปาง ม่วนดีเนาะ ม่วนดี ม่วนดีเนาะ เข้าใจ๋ดีเนาะ เจ้า ก๋ำลังใจ๋เนอะเจ้า ขอบคุณ ช่วงนี้ อนุโมทนา มันไปไหนนะเจ้าเนาะ อนุโมทนาเนอะ เจริญปอน เจริญปอน ไหว้สาเจ้า ท่านพระครู อันนี้แม่เหลียว เจ้า โอ้ แม่เหลียวมูลแล้วเนี่ย แม่ฟัง ฟังพระครูอภิวัฒน์ แล้วรอฟังท่านพระครูหั้นเด้อ เออ ยินดีนะแม่เนอะ ฟังธรรมต่อเนอะ เจ้า ไหว้สาเจ้า เจริญ สุริยะแห่งความม่วนเด้อ เออ เจริญปอนนะแม่เนอะ เจ้า เจริญปอน ปี้น้องจอมตอง ข่วงปาว แม่เหลว เจริญปอน เจ้า กราบไหว้สาเจ้า ต้านพระครู แม่สุแก้ว ศิลธรสิทธิ บ้านโฮ่งละปูนเน่อ แม่สุแก้ว ได้ เจ้า ได้ไหว้พระ ไหว้พระต่อต้านพระครูด้วยมาแต่เจ๊าแล้วเน่อเจ้าเน่อ เป๋นเจ้าภาพธรรมเนาะ อนุโมทนาเน่อ เจ้า เจ้า กราบไหว้สา สาธุนะเจ้าเน่อ เจริญปอน เจ้า แม่สุแก้ว เจริญปอน เจ้า อยู่ตี้ไหน ไหว้สาเจ้า อยู่ตี้ไหน แม่น้อย โอ้ แม่น้อยสันโป่ง เจ้า ได้ฮับแล้วนะแม่น้อยเน่อ เจ้า ฝนตกก่อ ไม่ตก ฮ้อน โอ้ ยังแผ่นดินจะล่มอะ โอ้ แม่น้อยละโลกไปละ ถ้าฝน อันนี้เหมือนเมืองไพศาลีอะกะ เออ ตกไปตกบอดอะ โอ้ อันนี้บ่มีแล้วนะแม่น้อยเน่อ โอ้ ตึงฝนตึงลม แล้วก็เอาไปแบ่งหื้อเปิ้นเรียบร้อยแล้วเน่อ ตี้ถ่ายรูปไปหื้อนะ เจ้า หันละ เออ หันแล้วเนาะ อ๋อ อินดู อินดูอีแม่เนาะ เออ นะ ไปหื้อเรียบร้อยแล้ว ใจ้ เจ้า เออ ยินดีแม่น้อยเน่อ ตี้เป๋นห่วงวัด เจ้า เอาอันยาทอดมาเจ๊าเลยนี่เน่อ เจ้า ยินดีนะแม่น้อยเน่อ จั้งวันเถอะ โควิดท่าน เออ สักวันจะหายละ อาเซียนนะเจ้า เออ ยินดีนะแม่น้อยเน่อ เจ้า เจริญปอน หันปี้น้องสันโป่งเปิ้นก็ฟังอยู่หั้น เอ้า โทรได้นะ สักสองสาย อ้อ จะเถิงตี 5 ละ อ้อ แล้วจะขอบคุณสถานีตี 5 แล้วจะเตสน์ธรรมเลยนะ อ่ะ 0828857225 ม่วนนะ อยู่กับศรัทธาญาติโยม ศรัทธาญาติโยมเนาะ เป๋นก๋ำลังใจ๋ซึ่งกั๋นและกั๋น กั๋นไป อาตมาภาพมีความสุขอยู่กับศรัทธาญาติโยม ก็เน้นมิกว่า โอ้ ตุ๊ลุง เน็ตบ่ดีเนี่ย เฮาก็ใจ๋บ่ดี นอนปะบ่หลับนะ นอนปะบ่หลับ วันนี้อันเน็ตตั๋วนี้ก็ใส่เป๋นท่าแล้วเนี่ย กระด้างตึกๆ ดอก จัดดีนะ โยมทัศนี ชากาแฟ อนุโมทนาสาธุเน่อ ตี้เข้ามา เอ้า โทรมาแล้ว ถ้าบ่โทร อาตมาภาพจะเตสน์ธรรมแล้วเน่อ เปิดโอกาสหื้อสามสายสุดท้าย ก่อนเวลาตี 5 0828857225 0828857225 เจริญปอน เจริญปอน เจ้า ไหว้สาเจ้า โอ้ แม่น้อย แม่น้อยกัดนัดว่าจะได้ ตะกี้หลับไปเด อันฟังหันก็อันท่านไปสู่จันทร์ไปดับก่อเจ้า เออ นี่บ่ดับเน่อ ดังตลอด ให้ของห้วยตองสักนะเนี่ย ได้สด สมมุติว่ายา สมมุติว่าถ้าอันไฟดับก่ออีกนะ บ่ได้ นี่บ่ดับหรอ พุทธดับกะ เนาะ ยายถามว่าได้สด สมมุติว่าไฟดับก่ออีก มันมีสายเกิดกับสายดับเนาะ เออ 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 เข้าใจ๋ เข้าใจ๋ เนาะ เออ แต่วันตะกี้ยายหลับไปเลย อย่างนี้เลยได้สด เออ ยายมีหน่อยเนาะ เออ ยังกิญจิ สมุทยะธัมมัง สัพพัญญัง นิโรธธัมมัง เจ้า สิ่งใดสิ่งหนึ่งมีความเกิดขึ้นเป็นธรรมดา สิ่งนั้นล้วนมีความดับไปเป็นธรรมดาเนาะ แต่ว่าสมุทัยะ สมุทัยะ ดี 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 สมมุติว่า สมมุติว่าไฟดับนี่ อันเฮาเกยสวดเนาะ อันตี้ว่า ว่ามา อันตี้ว่า อวิชชา ยะ จะเววะ เนี่ยน่ะ นิโรโธ นั่นน่ะ อันตี้ว่า สังขาระนิโรโธ วิญญาณนิโรธา ตี้เฮาสวดนั้นนี่นะ คือว่าเฮาใค่ตุ๊เจ้าเนี่ย ช่วยสวดหื้อดับ เพราะเป๋นบทสวดของพุทธเจ้านะ จากพระองค์ของพุทธเจ้าเนาะ เฮาตึงกั๋นมันจะได้เป๋น จะเลงเนาะ โดยงัดไปสู่ใหญ่ของผู้เดียว ไม่กระจิบไม่ฝันเนาะ คันถามว่าช่วยกั๋นตึงบ้านตึงเมืองเนี่ย มันสูญ มันสูญยาก ก็จะ มันสูญแต่ก่อนน่ะ เออ มันอัน มันบ่ได้รวมกั๋นแล้ว ยายเนาะ ค่ะ เฮาก็มาแต่ว่าจะสั่งลงกั๋นได้เนาะ เปิ้นมันรวม ไม่รวมกั๋นบ่ได้เนาะ อนุโมทนาเน่อ เจ้า เจริญปอน อ้าว ยายน้อยเปิ้นมาเสริมเนาะ อ้าว เจริญปอน เอ้า เอาละ ศรัทธาญาติโยม ตี 5 แล้วเน่อ ตะกี้เข้ามาสายนึ่ง จะโทรก็ เอ้า ก็โทร ถ้าบ่โทรก็จะปิดโทรศัพท์แล้วนะ ตี้ 0828857225 เน่อ ศรัทธาญาติโยมเนาะ อนุโมทนากับโยมป้อน้อยปาน มโนคร อำเภอฝาง แม่โบกี้ ข่วงเปา บ้านห้วยน้ำขาว แม่ศรีธร ชัยปราการ ป้อบุญตัน สามยอด แม่บัวคำ ต้าจ๊าง แม่ต๋า แม่ต๋าใน ลำปาง แล้วก็แม่เหลียว ข่วงเปา จอมตอง แม่สุขแก้ว ศิลานุสรณ์ แม่น้อย สันโป่ง ป้ออ้ายเน่อ และก็แม่น้อยกัดนัด สายสุดท้ายตี้อาตมาภาพตี้เปิ้นได้มาเสริมนี่กี้เนาะ ก็อนุโมทนากับต้านตังหลายตี้ได้โทรมาหาอาตมาภาพ ตี้อาตมาภาพก่ำลังจัดรายก๋านอยู่นี่ เป๋นรายก๋านธรรมะยามเจ๊า ต่อไปนี่เป๋นรายก๋านอาตมาภาพต่อ เป๋นมรดกธรรมกำเมือง เรื่องสุริยาแห่คำ ต้านตังหลาย เอ้า อาตมาภาพจะปิดโทรศัพท์ก่อน ถ้าบ่ปิดมันก็จะสูญกับอาตมาภาพ แล้วก็เปิดเนาะ ขอสุมาอภัยตี้ศรัทธาญาติโยมตี้โทรเข้ามาแล้ว อาตมาภาพปิดโทรศัพท์ก็ขอสุมา บ่ได้ปิดหนีไปตี้ไหนเน่อ ปิดเพื่อมันจะบ่รบกวนอาตมาภาพเนาะ อาตมาภาพเปิดโอกาสหื้อศรัทธาโทร ศรัทธาก็โทรกั๋นเต็มตี้ แต่ต๋อนนี้อาตมาภาพก็ขอปิดโทรศัพท์เสียก่อน น้ำธรรมกำสอน โดยมีต้านเจ้าภาพนั้นก็มีแม่สุขแก้ว สอนศรีอนุสรณ์ ได้เป๋นเจ้าภาพสุริยาแห่คำผูกถ้วนเจ็ด ร่วมกับแม่เพ็ญขาวเตี้ย บ้านต้าจ๊าง โดยอุทิศส่งกุศล แม่สุขแก้ว สอนศรีอนุสรณ์ อุทิศบุญกุศลหื้อกับป้อดี สอนศรีอนุสรณ์ และแม่วิถา ชัยกวิน และแม่เพ็ญขาวเตี้ยนั้นอุทิศส่งกุศลหื้อกับป้อน้อยปาน แม่เงิน จินาอิ และนายอเนก ชัยกวิน นั้นอุทิศส่งกุศลหื้อกับป้อสอนชัย ชัยกวินเน่อ ศรัทธาญาติโยม สำหรับน้ำธรรมกำสอนนั้น สุริยาแห่คำเตียวต้าเตียวตางมาเถิงผูกถ้วนเจ็ดละ ศรัทธาญาติโยม เจ้าสุริยานั้นตี้ได้ไปตกจ๋ำ โดยมีพญาอินทร์ได้เอาจ๋ำ ได้เอาแห่หื้อแห่คำ และมีญาณสามารถปราบแป๊ศัตรูได้เป๋นแห่วิเศษ ถ้ามีศัตรูอะหยังเกิดขึ้น สุริยานี่ก็จะเอาแห่เนี่ยตอดไป ถ้าใผเข้าอยู่ในแห่นั้นบ่สามารถตี้จะออกจากแห่ตรงนี้ได้ เพราะเป๋นแห่วิเศษ โดยเจ้าพญาอินทร์นั้นเปิ้นได้มอบปั๋นหื้อกับเจ้าสุริยาแห่คำ นี่ก็เป๋นตี้มาของธรรมสุริยาแห่คำต้านตังหลาย ผูกตี้แล้วนั้น อี่ป้ออี่แม่ปี้น้องศรัทธาญาติโยม ผูกตี้แล้วนั้น เจ้าสุริยาแห่คำนั้นได้ไปอยู่ในเมืองพญานาค ได้แต่งงานกับนางวิมาลา ซึ่งเป๋นลูกสาวป้อพญานาคอยู่ในเมืองบาดาลตี้หั้น อยู่ในเมืองบาดาลนั้น เจ้าสุริยาแห่คำนั้น ได้อยู่ในเมืองบาดาลกับหมู่พญานาคนั้นได้ประมาณปี๋ป๋ายต้านตังหลาย แล้วก็มาเกิดกึ๊ดเติงหาแม่จันตราตี้อยู่ในเมืองคนอยู่ตูบน้อย ตี้ก่อนตี้จะไปน่ะลาแม่เปิ้น นึกเถิงว่าแม่จันตรานั้นคงจะแก่จะเฒ่าแล้ว ได้ปี๋ป๋ายแล้วต้านตังหลาย จากป้อจากแม่มาได้ปี๋ป๋าย จากเมืองคนมา ก็เลยนำเรื่องนี้ไปอู้กับนางวิมาลา ซึ่งเป๋นภรรยามเหสีในเมืองพญานาคว่า น้องวิมาลาเน่อ อ้ายเนี่ยจะขอปิ๊กไปหาแม่อ้ายก่อนตี้อยู่ในเมืองคน บ่าเดี่ยวนี้ถ้าจะแก่จะเฒ่าแล้ว นางวิมาลาตกอกตกใจ๋ต้านตังหลาย บอกว่า โอ้ เจ้าสุริยา ปี้สุริยา น้องขอตวยต๋ามเจ้าไปในเมืองคนเน่อ นำตวยไปตวยปี้อ้ายเน่อ สองคนตกลงปลงใจ๋กั๋นเรียบร้อยแล้ว ศรัทธาญาติโยมตังหลาย ได้ปากั๋นไปหาป้อพญานาค แม่พญานาค ซึ่งเป๋นป้อแม่ของเจ้าแม่ญิงจื้อว่าวิมาลา ลูกป้อแม่ของนางวิมาลา ได้อู้ตั้งแต่ต้นจ๋นจบ ป้อของนางวิมาลาว่า โอ้ บ่ต้องไปละ เจ้าสุริยาอยู่ในเมืองเฮาเนี่ย เฮาไปฮับเอาแม่เจ้ามาก็ได้ แต่เจ้าสุริยากับนางวิมาลาบ่ยอมต้านตังหลาย นางวิมาลาป้อเปิ้นบอกว่า ลูกนั้นบ่ต้องติดต๋ามไอ้สุริยาไปแล้ว เพราะว่าจะฮ้อน เพราะว่าในเมืองคนน่ะมีสิ่งตี้ฮ้อน แดดก็ฮ้อน ลมก็ฮ้อน บอกเปื้อนนางวิมาลาต้านตังหลาย นางวิมาลาด้วยความซื่อสัตย์อะ เข้าติดต๋ามสามีเปิ้นไป ก็เลยล่ำลาขอป้อพญานาค ล่ำลาจากแม่พญานาค ป้อพญานาคก็เลยตี๋ก๊องฮ้องไห้บอกหื้อคนตังหลายต้านตังหลาย บอกหื้อคนตังหลายว่า โอ้ บ่าเดี่ยวนี้เป๋นจาใด บ่าเดี่ยวเปิ้นจะไปแล้วก็ปากั๋นไปส่งนางวิมาลากับเจ้าสุริยาตี้ปากถ้ำ ต้านตังหลาย เจ้าสุริยากับนางวิมาลาก็ออกจากปากถ้ำอะ วันนั้นน่ะก่ำลังเตียวออกจากปากถ้ำ ก่ำลังจะขึ้นบกอยู่ ต้านตังหลาย ธรรมเรื่องผูกตี้หกจบตาตี้หั้น วันนี้มาเถิงผูกตี้เจ็ด เจ้าสุริยาแห่คำผูกตี้เจ็ด เดินต้ามาตางเถิงตี้นี่แล้ว โดยมีต้านเจ้าภาพก็มี ต้านเจ้าภาพก็มีแม่สุขแก้ว ศิลานุสรณ์ และแม่เพ็ญ จินาอิ เป๋นต้น ได้เป๋นเจ้าภาพเปื้อทำบุญอุทิศส่วนกุศลหื้อกับญาติกาปี้น้องเป๋นลำดับต่อไป ขอเจิญแม่สุขแก้วและแม่เพ็ญตั้งอกตั้งใจ๋ฟังเน่อ แล้วก็จะได้ตรวจน้ำต่อไป ผลสุดท้าย เจิญปี้น้องศรัทธาญาติโยมทุกท่านทุกคนตี้เปิดเครื่องวิทยุฮับฟังในขณะนี้ว่า ธรรมเรื่องนี้เจ้าสุริยาแห่คำ ตี้อาตมาภาพจะได้เตสน์นี่ ก่อนตี้จะเตสน์ธรรมนี่ก็อนุโมทนาเจ้าของสถานีวิทยุตี้ฮับสัญญาณตั้งแต่เวลาตี 5 นี้เป๋นต้นไปเถิง 7 โมง ก็หมายมีสถานีวิทยุ บ้านทุ่งเรดิโอ FM 89.50 อำเภอสันป่าตอง จังหวัดเจียงใหม่ วิทยุบ้านทุ่งเรดิโอ บ้านของป้อดม และสถานีวิทยุคลื่นธรรมะชุมชนห้วยตองสัก 98.75 จอมตอง เจียงใหม่ และสถานีวิทยุเวียงป่าเป้าเรดิโอ อำเภอเวียงป่าเป้า จังหวัดเชียงราย 90.00 และสถานีวิทยุของคณะสงฆ์อำเภอฝาง FM 100.25 อำเภอฝาง จังหวัดเจียงใหม่ และสถานีวิทยุมนต์เสียงธรรม วัดบุพาราม อำเภอแม่แจ่ม 106.25 และสถานีวิทยุชุมชนคนเมืองลี้ อำเภอลี้ จังหวัดลำพูน FM 103.75 และสถานีวิทยุเสียงธรรมจากวัดจันทร์ 103.50 อำเภอกัลยาณิวัฒน์ และสถานีวิทยุชุมชนคนนาน้อย อำเภอนาน้อย จังหวัดน่าน 91.50 และสถานีวิทยุสีคำเรดิโอ อำเภอเวียงสา จังหวัดน่าน 92.50 และสถานีวิทยุเสียงใสเรดิโอ อำเภอท่าวังผาง จังหวัดน่าน 100.75 และสถานีวิทยุชุมชนคนเหนือเขื่อน อำเภอฮอด 90.75 อำเภอฮอด จังหวัดเจียงใหม่ และสถานีวิทยุน่านฟ้าเรดิโอ 101.75 ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ และสถานีวิทยุชุมชนคนต้นน้ำ 104.50 บ้านโป่งน้ำฮ้อน ตำบลแม่เจดีย์ เวียงป่าเป้า เจียงฮาย และสถานีวิทยุแดนดินถิ่นล้านนา 103.50 อำเภอสันป่าตอง จังหวัดเจียงใหม่ และสถานีวิทยุล้านนาเรดิโอ สบปราบ จังหวัดลำปาง 95.75 และสถานีวิทยุเพื่อพระพุทธศาสนาเพื่อการศึกษาวัฒนธรรมวัดฝายหิน 104.50 วัดฝายหิน อำเภอเมืองเจียงใหม่ และสถานีวิทยุเพื่อการศึกษาพัฒนาอาชีพ 103.00 อำเภอเมือง จังหวัดลำปาง และสถานีวิทยุวิทยาลัยเทคโนโลยีการจัดการ กพภ แม่เมาะ จังหวัดลำปาง โดยคุณอนุพงษ์ ตาจีนะ อันนี้อนุโมทนาเน้อ ศรัทธาญาติโยมเจ้าของสถานี อาตมาภาพก็ขออนุโมทนาเป๋นบุญเป๋นกุศลนี้ หื้อก้ำจูอุดหนุนเจ้าของสถานีกู้กู้กู้คน และต้านเจ้าภาพและปี้น้องศรัทธากู้กู้กู้คน เอาละเน้อ ตั้งอกตั้งใจ๋สดับฮับฟัง น้ำธรรมกำสอนพื้นเมืองเฮา จื้อว่าสุริยาแห่คำ เป๋นอันดับต่อไป นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ลำดับธรรมเตสนามาเถิงเจ้าสุริยาแห่งกำผูกตวนเสร็จ ปางเมื่อโพธิสัตว์เสด็จจากเมืองนาฏกับนางวิมาลา โดยตังเข้าสู่ยังป่าไม้เป๋นตี้อยู่ และจังเสือมีสัพ ประเสริฐมีหลายอัน บุปผาพร่ำดอกไม้ตังหลาย เป่งเกียรตินับมือตึงเปิงแล และบ่เกยอันตี้ใด ก็มาถามเจ้าสุริยาสามีผัวเจ้า พระหน่อเต้าจะขายเสี้ยงซึ่งสงสัยทุกสิ่ง นางแก้วมิ่งยินดีส่องสลีหน่อเต้าเดินต้าตังดงพลอย ก็ปะกั๋นไปอันใส่สวนดอกไม้อุทยานใหญ่กว้าง อันว่าพญายักษ์นั้นแต่งสร้างปางตี้อาจอ้างเจยจมพิรมย์นื่นเดินสนุกจื้นจันบานใจ๋ มีบุปผาราชาดวงดอกไม้ ไล่พรรณนาเป๋นสวนหลวง สวนหลวงใหญ่กว้าง ดอกไม้พญายักษ์ได้สร้างแป๋ง หื้อลูกฮักแป๋งปอดแน่นอน ใส่ใจ๋สลีดงใบหน่อเต้า ลักษณะงามดี ปัญจกนีอาแอ่งถูกปิ๊มแป๋งเป๋นต๋า เนื้อตั๋วผิวใสส่องตะไหลก็งาม น้ำต๋าอาคมคิ้วก็มาโก่งอ่อนน้อมงาม ตั๋วตองกัญญาลูกธิดาพญานาคเจยจมแลนา ส่วนดอกไม้งามสะพรั่งดอกไม้ ก็เป๋นแถวเป๋นแนว กุหลาบก็มีหลายอันแลนา จ๋ำปี๋จ๋ำปาก็มีนักแล มีดอกไม้เอื้องและดอกตังหลายเต๋มไปนา มีตังดอกขาวและดอกแดงเป๋นเป๋นได้ดูงามแต๊ ก็มาขึ้นตังอาตนา มะลิก็มีตังหลาย สองผู้ปันหน่อเต้าเตียวปันได้ไปอ่านพระนักแต้นดาวเตียวเข้าสู่สวนหลังวิมาลา องค์ติราชยื่นอัฐบาตรเก็บเอาดอกไม้ตังหลายมาดมกันตะลามาจมนา แป้งออกอำตำก๋านดอกไม้มาแวดมีหลายสีหลายอัน เจ้าก็ปะกั๋นยังตี้อันนั่งแต้นแก้วจองนอน สองผู้บอนก็มีเจใจ๋มาก มีสีละอาดเป๋นดีงาม มีตึงเสือสาดสองหน่อไท้ยินบานใจ๋แลนาอา เจ้าโกสัตตะปัตตะกะลันก็วันตวนจิตมารอด ปัญญานาก็ปากั๋นมาตี้อันตี้สวนอุทยานป่าไม้ แอ่วไปปรึกษาเล่นก๋านตี้บัลลังก์สารบาทจากปราสาทหอกำปุงเสนาต๋ามไต่เต้ามีปริวารนา พร้อมอำไปสู่อรัญญา ดอกไม้เก่าอันใสห้วยตี๋น ดอกไม้ตกเตียนเดียราด กิ่งไม้กะอาตับเตียนตันกะเจินกระจาย ก็ฮ้องเสนาเข้าเฝ้ามาปอดดูเล่า นี้เป๋นห้วยตี๋นคนสังบ่ต้องสงสัยใผคนใด จะมาอวดเก่งกล้าบ่ฮู้จักข้ากล้าจักมา แต่เสนาตังสี่ฤทธิ์แห่งอายักษ์ใหญ่เตียวไปพบค่อยก็ไปเถิงตี้ศาลา เขาตังหลายก็หันหน่อโปธานั่งอยู่ หันสองคนผัวเมียแต๊ดีหลี พญายักษ์ก็มีความโกรธเกลียด สั่งเสนาขับไล่หนีไป หนีไปเขาตังหลายก็ฮ้องสั่งเอ่ย ไอ้มึงสองคนนี้จงเป๋นอาหารแห่งข้า อย่ามาอวดกล้าเก่งกาม บ่ประธรรมตันบ่มาเจาะยอดดั้งหินกู ลุกตี้ไหนมาตี้นี่ ในวันนี้มันเป๋นโจคปากกูดี โจคกูมีได้กิ๋นจิ๊นคน มันแนะลำขนาดจักมีต๋ายและบาปเศร้าหาอีกข้าหื้อต๋ายโอง มึงจึงต๋ายต๋ายแน่เนิ่นหนอ ราชาก็โกรธเอาอ้องเอิ้นเป่าเสนาว่ามายับมันไว้ อย่าหื้อหนีไปตังใด ยกมือใส่ตี้อินแตก เยียะแค่เยียะเขี้ยวขาดลงกา ตบมือปราบออกเล่นวิ่งเต้นขึ้นก๋างอ่าว นิรมิตต๋นยาวในมีเขี้ยวยา งาใจ๋สะมานแป๋งตากลมเหลือกเหลือกไปมา แล้วก็โกตาอุปมาเหมือนดังพาจักป่าก้องอากาศโกลาหล จับหินยนต์เข้าใส่สองหน่อเต้าองค์คำมา ตี้นั่งอยู่ตี้ หันบ่ไหวหวั่นกั๋วขาม ส่วนนางวิมาลาเงินฟ้าเป๋นนา เป๋นนาคีมีต๋าแหลม เลือกเป๋นตั๋วเมือกงูหลวง อ้าปากกว้างทำกว้างงอนเก๊ายาววา โคตรมาตี้ปากก้อนหินปากพุงแตกปัน พญายาเสนาตังสี่นาคีเลยกั๋ว ซ้ำเนรมิตตั๋วจัดใหญ่เข้ามาหาพระโพธิสัตว์เจ้านางราชเตวี มหาสัตว์เจ้าก็บ่ตอยหนี กำแห่คำมาตกตอด กำเอา จุดนั้นลากเอามาไว้ จับใส่ยานไว้ มันยักษ์ตังหลายแก้ตันใจ๋ ฮ้องไหว้ๆ ต้านเจ้าหน่อเนาวิมาลา ซ้ำตะแหลงเป๋นนักกานา งูใหญ่เยียะไต่เต้าไปมา อิ่มกอดความนา เถิงราชธิดาถวายขออัตตา มันดับไปก่ะ ละสำละใสพระองค์คำเยื่องเจ้านางหน่อเนาวิมาลารัตติยา ขึ้นลงใส่พระพุ้งพญายาก็มาตา ตี้กองเป่าฮ้องตุตาตา ฝูงพญายาตังหลายก็มาแลพร่ำพร้อมมา แล้วก็ดาปุปปาเอวะตังปุคคละ ญิงจายตังหลายได้กระตำก๋านจักปางก่อน ปัจจุบันจ้วยเหลือก๋านตังลัดนา อาศัยปนาผสมก๋าน ดอกไม้งามเป๋นนางจันตะโมคีวิมาลี ก้มกราบเท้าสุติยา สังปุณปาตนา ร่วมกั๋นมาเป๋นละอ่อน จัดก่อนปางก่อนแลนา ทุกขณาญาติตังหลาย มาตาขออำลาป้อแม่เผ่าวงศาตี้อยู่อาบรรดา ฮับเอานางแก้วและนางจันตะมุขี มีสุขีกอดวางมือ ปาติโมกข์ลวดและลูบหลังลูกน้อย หันละมุกาตังหลายและนาต้านตังหลาย ก็เดินจากบ้านอ่องละป้อแม่อยู่ ป้อแม่จักตนาลูกต๋ายลูกก็มา ลูกตังสามติกาก็อาลาป้อแม่ปุณณาติวะเสง ลุงเจ้ามหาสัตว์เจ้ากับนางเตวี กับปาก๋านยออัญชุลี กับไหว้แม่บรรดาผู้เฒ่าผู้แก่ อันลาไปเมืองปาราณสี อัฏฐา หมู่ยังตังหลายมีปัญญาอย่างเป๋นเก๊าเป๋นประธาน พร้อมหน้าพร่ำพร้อมตังมนทินปอนปานปอนดิน อื้อเจ้าศรีราชเตวี จุมสลีเตี้ยงเต้า รวยขับเข้าวาสา พ้นพยากังวลตังหลายและนา ประก๋านยักษ์เสนาตังตน ขอตวยต๋ามฮักษายังองค์กำไปเจ้าทุกเมื่อวันนั้น พระหน่อแก้วก็อำลา ฝูงพญายังตังหลาย มีพญายังเป๋นประธานนา สองพระสงฆ์มหาสัตว์เจ้ากับนางหน่อดาวตาเตวีกัญจนี ด้วยประก๋านดังกล่าวมานี้ นิติตังก็บังคมสมเร็จเสด็จ เอาละศรัทธาญาติโยม อาตมาภาพได้เทศน์เตสนาธรรมจบไปแล้ว ศรัทธาญาติโยม โห ฮู้สึกว่ามันจะเป๋นกระท่อนกระแท่นไปหน่อย เพราะว่าเน็ตมันหลุดไป ศรัทธาญาติโยม บ่าเดี่ยวนี้ก็มาละ แต่ถ่ายทอดสดนั้นก็ล้มไป เดี๋ยวเปิ้นว่าสังขารคนเฮานะ มันเป๋นเรื่องธรรมดา มันเป๋นของตี้บ่แน่บ่นอนเนาะ มันบูดตังอยู่ตังสายอากาศ สำหรับธรรมตี้อาตมาภาพสุริยาแห่คำนั้น ผูกถ้วนเจ็ดนั้น ตั้งแต่พญานาค ป้อพญานาค หมู่เสนาพญานาคตังหลายได้ส่งเจ้าสุริยาแห่คำกับนางวิมาลา นางวิมาลาได้มาเถิงตี้เมืองคน สองคนกับนางวิมาลากับเจ้าสุริยานั้นก็ปากั๋นเดินต้าเดินตาง ข้ามห้วยข้ามดอยไปต้านตังหลาย บุกบุ่นกั๋นไปเรื่อยๆ ได้ประเมินนักแก่ ได้เป๋นเดือนกั๋นเน่อ ศรัทธาญาติโยม เจ้าสุริยากับนางวิมาลาก็ไปโผดไปเถิงตี้สวนอุทยานของป้อพญายักษ์ ไปโผดตี้สวนอุทยานของป้อพญายักษ์ ซึ่งพญายักษ์เนี่ย เป๋นพญายักษ์ตี้มีคาถาอาคม ใผปราบบ่ได้สักคน ศรัทธาญาติโยม เปิ้นมีลูกสาวจื้อว่านางจันตะ เนี่ย ลูกสาวของพญายักษ์ ลูกสาวพญานาคจื้อนางจันตะเนี่ยเป๋นคนตี้งาม คิ้วก็งาม หน้าต๋างามพิลี่ ต้านตังหลาย อายุก็สัก 10 ป๋ายนึ่งวัน นางวิมาลากับเจ้าสุริยาก็เตียวไปบ่หันสักเตื้อ ก็ถามเจ้าสุริยา เจ้าสุริยาก็บอกหื้อว่า อันนี้เป๋นดอก อันนั้นนี่เป๋นดอก อันนี้ ก็ไปโผดตี้สวนอุทยานหลวงของพญายักษ์ต้านตังหลาย ไปโผดไปเหียตี้ โผดตี้ศาลา แล้วขึ้นไปนั่งอยู่บนตี้ศาลา อยู่ตวยกั๋น เยาะหยอกกั๋นไปมาต๋ามภาษา สุริยากับวิมาลาก็อู้เล่นกั๋นไปว่า แหมสักบึดเฮาก็จะเถิงบ้านเมืองเฮาแล้ว อันนี้บ่ฮู้ว่าเป๋นตี้ไหน ใผบ่ฮู้ตี้มาปลูกสวนดอกไม้ไว้อย่างอี้อีกอะ สองคนก็สนทนากั๋นไป ในขณะนั้นก็มีพญายักษ์ต้านตังหลาย สี่ต๋นกั๋นนะ สมุนซ้ายสมุนขวาเนาะ ก็ว่า เอ๊ะ อันนี้เป๋นฮอยตี๋นใผฮะ ใผมาหักดอกกูเนี่ย กูปลูกไว้หื้อลูกหื้อสาวกูแล้วเนี่ย อันนี้เป๋นตี๋นมนุษย์เนี่ย วันนี้กูจะต้องกิ๋นจิ๊นมนุษย์แน่นอน เนี่ย เฮาจะต้องกิ๋นจิ๊นคนแน่นอน จะอร่อยละเนี่ย ปากั๋นไปเซาะต้านตังหลาย เตียวไปเตียวมา ไปปะเสียตี้ศาลา สองคนนั้นนั่งอยู่ตี้หั้น นางวิมาลากับเจ้าสุริยานั่งตี้หั้น บ่กั๋วพญายักษ์ พญายักษ์ก็แถลงก๋ายเป๋นสูงเต้าลำต๋าล ตั้งแต่ต๋านี่แก่นเต้าลูกแก้วนี่ เต้าลูกกุยนี่ เขี้ยวนี่งาออกมานี่ ผ่อหั้นต๋ามวัดแต๊ๆ พญายักษ์นะ สูงบ่สูงนี่ นางวิมาลาก็บ่กั๋ว เจ้าสุริยาก็บ่กั๋วต้าน นางวิมาลาก็เลยแถลงเปตเป๋นพญานาค เป๋นงูใหญ่ ล็อกล่อเจ้าพญายักษ์นั้น โอ้ เจ้าสุริยาก็เลยจกเอาแหในกระเป๋ามาแก่เนาะ ในกระเป๋ามาก็ตอดไปต้านตังหลาย ตอดไปก็เอาควบหมู่ยักษ์ตึงสี่ต๋นนั้นเข้ามา ยักษ์สี่ต๋นนั้นก็ดิ้นรนก็บ่สามารถหลุดได้ ก็ดิ้นก็เจ็บ ก็ได้ดิ้นก็เจ็บได้ เจ้าสุริยาก็ดึงแหมา ดึงแหมา จ๋นมาอยู่ตี้หน้าศาลาต้านตังหลาย นางวิมาลาก็เลยแถลงเปตเป๋นพญานาคเมาะ ไปล้อมรอบแต่งจะกิ๋นยักษ์ แต่งจะกิ๋นยักษ์ ยักษ์ก็บ่กั๋วต้านตังหลาย เจ้าสุริยาก็ดึงยันเปิ้นน่ะ ใส่แหนั่นก็ฮัดหมู่พญายักษ์ พญายักษ์ก็ฮ้องโอะฮ้องโอย หายใจ๋ปอบ่ได้แล้วต้านตังหลาย ฮ้อนตึงสะปะสะปาน ก็เลยขอจีวิตกับเจ้าสุริยาพระโพธิสัตว์เจ้าเฮา เจ้าโพธิสัตว์เจ้า เจ้าสุริยาก็เลยบอกว่า โอ้ อันนี้มันบ่ดีเน่อ นี่มันเป๋นอี้เน่อ ต้านตังหลาย บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องศรัทธาต้านผู้ฟังตังหลาย เจ้าสุริยาได้อู้จ๋า ได้สั่งสอนศีลกรรมกรรมฐานหื้อกับหมู่พญายักษ์ว่า สิ่งนี้มันบ่ดี สิ่งอันใดมันเป๋นโต้ษ สิ่งอันนี้มันเป๋นนี่ บ่ถามท้องบ่ถามไถ่ ก่อนจะมาสู้รบตบมือกั๋นน่ะ จะทำคนต๋ายไปนะ สอนหื้อพญานาคนั้นจิตใจ๋อ่อนน้อมถ่อมลงมา ต้านตังหลาย น้อมเย็นลงมา พญายักษ์ก็เลยปาเจิญสองคนนั่นน่ะ เข้าไปในเมืองพญายักษ์ พญายักษ์เนี่ยเปิ้นมีลูกสาวจื้อว่านางจันตะเป๋นละอ่อนอยู่ พญายักษ์ก็เลย โอ้ เลยตั้ง เลยยกลูกสาวนางจันตะนะหื้อเป๋นมเหสีแหมคนนึ่ง ต้านตังหลาย เจ้าสุริยากับนางวิมาลา นางจันตะอยู่ตี้หั้นได้เมินพอสมควร เจ้าสุริยาก็จะขอไปเยี่ยมแม่เปิ้น ก็เลยเข้าไปอู้กับพญายักษ์ ป้อพญายักษ์ กับนาง เอาจะเอานางจันตะไปตวย เมียน้อยเมียหลวงจะไปตวยกั๋นนะ ซ้ายขวาละ ต้านตังหลาย เจ้าสุริยาเนแต่ได้สองคนละหั้น หมู่พญายักษ์ตังหลายก็ดีใจ๋ จะไปเป๋นคนฮับใจ๊ มียักษ์สองต๋นจะไปเป๋นคนฮับใจ๊ ต้านตังหลาย ไปในเมืองคนนะ อันนี้ผลสุดท้าย ต้านตังหลาย บรรดาศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องศรัทธาต้านผู้ฟังตังหลาย เจ้าสุริยา นางวิมาลา นางจันตะนั้นก็จะเดินต้าเดินตางไปหาแม่ของเจ้าสุริยาตี้เมืองปาราณสี ก่อนจะไปนั้นก็ฮ่ำฮิฮ่ำไห้ ปันโจคปันใจ๋ มัดตี๋นมัดมือเหมือนกับคนเฮาในก้าสมัยก่อนเนาะ ก็กิ๋นเลี้ยงหนำสำราญ ผลสุดท้ายก็มีพญายักษ์สองต๋นอาสาจะไปเป๋นทหารเอก ไปคุ้มครองฮักษายังสามคนนี่ ตี้จะออกไปเมืองคน บอกว่าเมืองคนเนี่ยมันเป๋นเมืองตี้อันตรายและฮ้อน จะต้องมีคนไปดูแล ก็มีพญายักษ์สองต๋นติดต๋ามต๋ามตวยไป ธรรมเจ้าสุริยาแห่คำผูกถ้วนเจ็ดจบตี้นี่ ตี้อยู่ในเมืองยักษ์แล้วก็จะไปเมืองปาราณสี จะปานางจันตะกับนางวิมาลาเนี่ยไป จะเถิงบ้านของเจ้าสุริยา จะได้หันแม่ของเจ้าสุริยา จะหันบ่หันอาตมาภาพก็บ่สามารถตี้จะอู้จะจ๋าจะเตสน์บรรยายหื้อกับบรรดาศรัทธา ป้ออุ๊ยแม่อุ๊ยได้ฮู้เนาะ เพราะว่าธรรมเรื่องนี้ก็จบตั๊ดตี้นี่ เนี่ย อาตมาภาพก็เลยได้จบลงนี่ ก็เดี๋ยวอาตมาภาพก็จะเปิดสายหื้อศรัทธาญาติโยม ว่าเสียงมันดักไปตี้ไหนพ่อง ตะกี้ห้วยน้ำขาวว่าเสียงของตี้น้ำบ่อหลวงมันดับไป โฮงงัวดับไปนะ เสียงมันดับไป ใผจะได้ใฝ่ฟังอยู่ก่อเอกอะ โอ้ นี่ก็ฮ้อนนักแก่ดอก ศรัทธาญาติโยม หื้อเฮาอยู่หื้อระมัดระวังเน่อ ฮักษาสุขภาพเน่อ ศรัทธาญาติโยม เพราะทุกวันนี้มีโรคตี้เฮาบ่ต้องก๋าน มันมาเกิดขึ้น บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ต้านผู้ฟังตี้ฟังอาตมาภาพก็จะไปตี้ไหน อยู่บ้านอยู่จองหั้นนะ งดแอ่วกำ ตี้ปู๊นเปิ้นก็บ่ไปละ ตี้สบเติ๋นเปิ้นก็บ่ไปละ เพราะว่ากั๋วบรรดาป้ออุ๊ยแม่อุ๊ยได้ไปเจ็บได้เป๋นกั๋นเนาะ ก็อยู่บ้านอยู่จองก็ออกจากบ้านจากจองก็หื้อใส่หน้ากากนะ บ่จ๋ำเป๋นก็บ่ต้องไปสนทนากับใผ อยู่บ้านอยู่จอง ใจ๊วิกฤตเนี่ย อยู่บ้านอยู่จอง นั่งปฏิบัติธรรมอยู่บ้านเฮาหั้น เผี้ยวบ้านเผี้ยวจองหั้น บ่ต้องไปแอ่วหาคนนั้น บ่ต้องไปแอ่วคนนี้ละ ศรัทธาญาติโยม และก็ขอบคุณยังป้ออ้ายแม่น้อย บ้านนันตาราม แม่ริมสันโป่งตวย ตี้ได้ส่งอาหารมาหื้ออาตมาภาพ และก็จะได้มาจ้วยอาตมาภาพแป๋งหลังคาศาลาตี้มันล้มลมปั๊ดไป ศรัทธาญาติโยม อาตมาภาพก็ ถ้าศรัทธาญาติโยมก็จะจ้วยอาตมาภาพก็บ่มี ก็ยกมือสาธุเนาะ แล้วแต่ศรัทธาญาติโยม อาตมาภาพว่าตารางเมตรละ 100 บาทเนี่ยเนาะ พอเป้ลุงเปิ้นก็ บ้านเหล่ายาวเปิ้นบอกว่าจะอั้น ก็อนุโมทนาสาธุตวย และขอบคุณป้อแก้ว แม่นงรัก พิษทองจา แม่พา วันนั้นก็มีแม่ทองศรี กันทธรรม บ้านม่วงโตน ได้มาบริจาคหื้ออาตมาภาพละ จะได้ไปหื้อสร้าง ไปซื้อเมทัลชีทมามุงแตนดินกำ 5,000 บาท อนุโมทนาสาธุตวย ศรัทธาญาติโยมใผจะร่วมทำบุญก็ร่วมได้เน่อ ปะไหนหื้อหั้น แต่อาตมาคิดว่าปุ้น ถ้าโรคมันหายวะเนี่ย โรคมันหายไปแล้วมันน่ะ อาตมาภาพจะไปแปะวัตถุสิ่งก่อสร้างนี่มาแป๋งไปก่อนเนาะ เอาละ ศรัทธาญาติโยมใผจะโทรก็โทรเน่อ ก็ใผจะโทรก็โทร ใผจะโทรก็โทร เดี๋ยวอาตมาภาพเปิดโทรศัพท์ก่อน โทรไปตี้ 0828857225 อันโทรรวมเลยเน่อ ศรัทธาญาติโยม แต่เจ๊านี่ก็กี่สาย 15 สายแต่เจ๊านี่ ก็อันนี้รวมเลยเน่อ เอา อาตมาภาพก็จะออกก่อน 10 นาทีนะ ศรัทธาญาติโยม เพื่อจะ หื้อต้านพระครูอภิวัฒนวิกรมโอนไปหื้อกับต้านอาจ๋ารย์วรรณชัยต่อไป วันติ๊ดนี้มีอยู่สองต๋นด้วยกั๋น สามต๋น เริ่มแรกตั้งแต่ตี 3 นั้นก็จะมีต้านพระครูอภิวัฒนวิกรม อาตมาภาพก็จะมาจัดตี 4 เถิง 6 โมง บัดนี้ก็อยู่เถิงตี 5 เกิ่งละ ต่อไปนี้เป๋นรายก๋านเปิดสายหื้อศรัทธาญาติโยม วันนี้เปิดสายนักหน่อยเนาะ ว่าอากาศฮ้อนก็เป๋นจาใด อยู่ตังใดเนี่ย ว่าโทรมาตี้ 082 885 7225 เน่อ เอา โทรมาได้ เอา โทรมาได้เน่อ เอา รวมเลย รวมเลยเน่อ มันดับไปกาโด ตะกี้คนมา เอา มาแล้ว เอา เอา โทรมาแล้ว เอา เปิดแล้ว เจริญปอน ครับ ขอไหว้สาครับ ป้อบุญธรรม โอ้ ป้อบุญธรรมว่าจาใด ครับ อันนั้นสตางค์เม็ดละ 100 จ้ะ เออ สตางค์ละร้อย ละร้อย เอาไว้ตี้ป้อก่อนเน่อ ป้อจะจ้วยไป 5 สตางค์เม็ดเนาะ เออ อนุโมทนา ป้อเก็บไว้หื้อก่อนเน่อ ครับ จ๋ารย์ เออ ปี้โอนเงินเน่อ เออ บ่ต้องโอนเตื้อ บ่าเดี่ยวนี้ยังจะรอนี่ก็ได้จะบอกเน่อ ยังโอนเตื้ออีก เออ เนาะ ยังบ่โอนเตื้อ ไว้หื้อก่อนเน่อ ครับ ครับ ยินดีนะป้อเน่อ ป้อบุญธรรม ถ้าเถิงเวลาก็บอกมาแหมกำเนาะ เออ อนุโมทนาสาธุเน่อ ครับ เจริญ ไหว้สาครับ เจริญปอน ป้อบุญธรรม โป่งหนอง ปี้เปิ้นทำงานโรงพยาบาลเวียงป่าเป้า เจริญปอน ไหว้สาเจ้า ต้านพระครูเจ้า ว่าจาใด แม่เกต แม่เกตติ๊บ บ้านเกต วัดเกต โทรไปหาหลวงป้อนะ เออ เปิ้นว่าใด ว่าใจ๋เย็นๆ ฟังเตี้ย เออ เปิ้นว่าจัดก๋านเปิ้น ไปต๋ามเรื่องของเปิ้น เออ ถ้าการเขามีเวลาเขาค่อยไปหอมเปิ้นเนี่ย ยินดีเน่อ บอกหลวงป้อเน่อ เจ้า เปิ้นว่าอันนี้โทรยี่เปิ้นแก่นำไปนี่เนาะ เออ อนุโมทนาสาธุเน่อ แม่จันติ๊บเน่อ เจ้า รักษาวัดเกตการาม เจริญปอน ไหว้สาต้านพระครูครับ โอ้ ปี้น้องน่าน ว่าจาใดป้อหนาน ครับ ติดต๋ามรับฟังประจ๋ำครับ ม่วนดี ชัดเจนดีครับ เออ ตะกี้ฟังธรรมอยู่เนาะ ครับ ตี้ฟังธรรม กับเจ้าสุริยาออกจากเมืองยักษ์มาแล้วนะ ครับ ก่ำลังจะไปเมืองปาราณสีอยู่นะ ฟังไปก็ม่วนไปครับ เออ ยินดี มันเป๋นคู่กั๋นไปเนาะ เป๋นคู่กั๋นไป ครับ ครับเนาะ ธรรมะ ธรรมโม เออ ยินดีเน่อ ครับ คิดเถิงศีลเถิงธรรมแล้วครับ เจริญปอน ครับ ครับ เจริญปอนเน่อ ปอนเน่อ ครับ กำลังใจ เจริญปอน เจริญปอน อาจารย์เจ้า ท่านพระครู อันนี้แม่ทองกั๋นน่ะ เจ้า แม่หลงเจ้า เออ แม่หลง แม่หลงบ้านบวกเนาะ เจ้า เจ้า หลงบ้านลี้ ลี้ ลี้ แม่หลงลี้ เอ้า แม่หลงลี้ เจ้า เป๋นกำ เป๋นกำ ท่าน เออ อันเน็ตมันบ่ค่อยดีแม่ ตั้งแต่ เจ้า ลมปั๊ดวันนั้นไง เออ จะแจ้งเปิ้นอยู่เนาะ เจ้า รับเป๋นกำเป๋นกำนะแม่เนาะ นะ ฮู้ข่าวเน่อ เจ้า เจ้า ยินดีแม่เน่อ แม่หลงเน่อ เจ้า เจริญปอน เจริญปอน เออ เจริญปอน แม่หลงลี้ เจริญปอน กราบนมัสการครับ ท่านพระครู โอ้ ว่าจาใดท่านอาจ๋ารย์ เออ ก็ว่าจะลงไปแอ่วเหมือนกั๋นล่ะครับ โอ้ ยินดีเน่อ ยินดีเน่อ บ่าเดี่ยวมาบ่ได้เตื้อ ครับ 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 ก็นั่นก็ว่าจะปะกั๋นตี้โต๊ะ อะหยังก็ โต๊ะโป่งกะ เออ โต๊ะโป่งอะ โต๊ะโป่งอะไรตี้สปางอะครับ เออ ตี้ไป มัน เออ บ่เป๋น เออ บ่เป๋นไรครับ ยินดีเน่อ เออ อาจ๋ารย์เน่อ ยินดีเน่อ เออ ยินดี จะได้ล่องสายใต้มั่งล่ะครับ เออ ขอบคุณเน่อ ครับ นมัสการครับผม เจริญปอน เนี่ย อาจ๋ารย์วัดดอยสะเก็ด และลืมจื้อไปเนี่ย เฮาตุ๊ลุง ตุ๊ลุง เจริญปอน ไหว้สาเจ้า อันเจ้าพระครู เออ แม่เพ็ญ เจ้า เจ้า ตะกี้มันหลุดไปกำเน่อ ท่านพระครูเน่อ เออ ท่านพระครูเทศน์นั่นแหละ เออ เออ แม่น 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 หลุดไปกำ เจ้า แม่เพ็ญ เดี๋ยวนี้เจ้า พระครูเน่อ เออ ยินดีเน่อ เจ้า เจ้า ขอบคุณพระครูเน่อ เจริญปอน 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 ไหว้สาเจ้า ฟังอยู่เน่อเจ้า อันนี้ใผอยู่ตี้ไหน อันนี้อยู่สันพระเจ้าแดง ห้วยยาบ บ้านตี้ลำพูนเจ้า โอ้ ห้วยยาบ แม่สุภลักษณ์อะเนี่ย เจ้า เออ แม่สุภลักษณ์ สุภลักษณ์ ชัดเจนดีก่อแม่ เจ้า ยังก่อ ชัดเจนดีก่อ สุภลักษณ์ อ๋อ ชัดเจนดีเจ้า ฟังทุกต๋นทุกองค์เจ้า ตื่นเมื่อตี 3 แล้วเจ้า โอ้ ยินดีแม่เน่อ เจ้า ขอบคุณก๋ำลังใจ๋นะเจ้า เจริญปอน ไหว้สาเจ้า โอ้ นิสัยมันหนาแน่นอยู่ เจริญปอน แม่สุภลักษณ์ ไหว้สาเจ้า ต้านพระครู อยู่ตี้ไหน อ๋อ อยู่บ้านป่าห้า ตี้ไปร่วมต๋อนตี้ต้านมาอยู่อะเจ้า โอ้ อาตมาได้ฮับแล้วเน่อแม่เน่อ ซองมีในห้อง ก็ขอบุญแม่จรูนนะเจ้า เออ น่ะ ซองมีในห้อง กับอันอะหยังก็ปะ ลำดวนเชื้อไทยอะเจ้า อ๋อ วัดป่าห้า ดอยสุเทพ ตำบลดอยสุเทพ ได้ฮับแล้วนะแม่ เจ้า ได้ฮับแล้ว ได้ฮับแล้ว เจ้า สาธุเจ้า เออ ยินดีตี้มาแอ่วหาเน่อ เจ้า ก็ยังจะไปแอ่วหาอยู่ลูกบ่าวอะเจ้า โอ้ ยินดีเน่อ ยินดีเน่อแม่เน่อ เจ้า บุญละ สาธุเจ้า ยินดี เจ้า ของมันผ่านไปแล้วเนาะ แบบเนี้ย เออ เนี่ยกะ อาตมาสวดตะกี้ละ ไล่ไปละ ไล่ไปละ เจ้า สู้ๆ กันเนาะ เออ สู้ๆ นะแม่เน่อ เจ้า เจ้า สาธุเจ้า เจริญปอน บ้านป่าห้า ตำบลดอยสุเทพ ได้ฮับซองแล้วเน่อ อาตมาไว้ในห้อง บ่ได้เอามาอ่าน เจริญปอน ไหว้สาเจ้า อยู่ตี้ไหน แม่ทองอะ เจ้า โอ้ นึกว่าบ่ฟังกั๋นเลยแม่ทอง ฟังได้ อ๋อ แม่ทองลี้ ขอหื้อก๋ำลังใจ๋ต้านพระครูเน่อ โอ้ แต่กะ ระวังโรคภัยไข้เจ็บ ฮักษาเนื้อฮักษาตั๋วดีๆ เน่อต้านพระครู โอ้ ก้าแม่ทองโทรมานี่ นึ่งมาละ โรคมันกั๋ว เจ้า ยินดี ขอหื้อต้านพระครูไล่โรคภัยไข้เจ็บกู้สิ่งกู้อย่าง หื้ออายุมั่นยืนยาวเน่อครู ต้านพระครูเน่อ เออ ปอนนี่ย้อนไปหาแม่ตวยเน่อ เจ้า เจริญปอนแม่เน่อ เจ้า เจริญปอน สาธุ สาธุ แม่ทองลี้ เอ้า เจริญปอน ตะกี้ ไหว้สาเจ้า ต้านพระครู เจริญปอน แม่อมร แม่เจ้า แม่ฟังอยู่ตั้งแต่เจ๊า เออ แม่อมร ทาด้วยข้าง เจ้า เออ เป๋นจะใดตังปู๊นน่ะ โอ้ นักแก่นี่แม่เน่อ มันมีฟ้ามีฝน เออ บ่ดีมีแล้ว ตั้งวันนั้นมา 14 หายแซบละ อ๋อ นั่นเนาะ ว่ามันจะเริ่มมาวันตี้ 26 หั่นนะ เอ้า เพราะว่าเอามากับฝนลมแหมแม่เน่อ ก็มัน อุ้ย ตี้จังหวัดนั้นแม่เป๋นดีกั๋ว เออ เก๊าบ่าขามเจ็ด อายุเจ็ดแก่ยังล้มอยู่อะ เก๊าบ่าขามว่าหลังโฮงกุฏิอะแม่ หักหมดโอ้ย เอาบ่าม้อย บ่นี่มา เหนียวหัก หักได้หักดีนะ เนาะ ขนาดมันจะเหนียว บ่าขามนี่เหนียวเลย เปิ้นหมดนะ ก็นั่นกะ เฮายังตัดบ่ได้ เนาะ ปะโถ หักหมด กิ่งจะใหญ่ ต้นจะใหญ่ อ๋อ เนาะ ยินดี มันน่ากลัวนะท่าน เออ หักกั๋วไป กั๋วแง่ ถ้าเป๋นลม ถ้าเป๋นฝนธรรมดานี่ก็บ่กั๋ว ก็นั่นกะ ถ้ามันตกมานะ ข้ามกุฏิไปแม่ มาเอาต้นไม้ออกเลย ตลกอะนะ อ๋อ ยินดีเน่อ เจ้า เจ้า แม่ฟังอยู่ หื้อก๋ำลังใจ๋ต้านพระครูกั๋นเน่อ สู้ๆ ต่อไปอยู่ เออ ขอบคุณ เดี๋ยวมันจะเถิงกั๋นอยู่เน่อ ยินดีนะแม่เน่อ เจริญปอน เจ้า เจ้า ไหว้สาเจ้า เจริญปอน เจริญปอน ได้ยินแล้วนะ เจริญปอน ไอ้เอไป เจริญปอน โอ้ ป้อบุญมี ป้อบุญมีเมืองก๋าง ฟัง 98 ชัดเจนเลยท่านเน่อ เมืองก๋าง ฝนมีก่อ ฝนมีก่อ ฝนมีเลยท่าน ฮ้อนก่อ ฮ้อนก่อ แต่ว่า 26 29 ฝนจะมา เออ ฝนมา แหมลมมาเนาะ แหมลมมา เข้าจมูกมันโดยนะท่านเนาะ เออ ปัดเอาโรคนี้ไปเน่อ ฝนเนี่ยเนาะ เอาล้างไปเลยนะเนาะ ครับ เอาล้างหมดเลย มันเกลี้ยง เออ ยินดีป้อบุญมีเน่อ ครับ เป๋นก๋ำลังใจ๋ต้านพระครูเน่อ ไหว้สา ไหว้สา ขอบคุณ อนุโมทนา สาธุ ป้อบุญมีเมืองก๋าง เจริญปอน เจ้า ก็ไหว้สาเจ้าต้านพระครู เอ๊ะ ตี้ไหนฮะ ตองฝายดอยแดนเจ้า โอ้ ตองฝายดอยแดน ปี้น้องตองฝาย ว่าจะใดแม่ หวัดดีนี่ หายหน้าหายต๋าเนาะ ยินแต่เสียง อ๋อ สบายดีแม่ อู้กับป้อดุลละเจ้า เจ้า อู้กับป้อดุล แต่ว่าเนาะ ป้อดุลเปิ้นว่าบ่ฮู้ ฮู้ต้านพระครู โดนลมอะ ไอ้นี่ เออ มันธรรมชาตินะแม่เนาะ เป๋นจ๊ะ เจ้า แม่นอะ มันเป๋นธรรมชาติเนาะ เป๋นธรรมชาติ ยินดีนะแม่ตี้อันโทรมาบอก โทรมาบอกของป้อดุลเขาเน่อ เจ้า ก็อู้กับป้อดุลตะวาเนาะ แล้วก็มันก็โควิดอะท่าน แม่เป๋นหยังแม่ เป๋นหยัง เป๋นหยัง ลึกมันเงียบๆ ก่อนเนาะ ก็ตะลมบุญ เจ้า ตะลมบุญก็ทันอยู่เน่อ เออ ยินดีแม่เน่อ ปี้น้องตองฝาย เจ้า ดอยแดนเน่อ เจ้า เจ้า เจริญปอน เป๋นก๋ำลังใจ๋ท่านเนาะ ขอบคุณ อนุโมทนาสาธุ เป๋นก๋ำลังใจ๋ซึ่งกั๋นดีละ ศรัทธาญาติโยม เอ้า เจริญปอน พระเจ้า แม่บัวเขียว ว่าจะใด เจ้า บ่ได้ บ่ตกเหมือนกั๋น บ่ตก บ่ตกเหมือนกั๋น เจ้า แม่บัวเขียวสบายดีก่อ สบายดี สบายดี วันนี้ อันนี้นะ ลูกบ่าวก็อยู่ตี้โรงพยาบาลนี่ โรงพยาบาลไหน โรงพยาบาลนครพิงค์ นครพิงค์ นี่แม่บัวเขียวอยู่ไหน เจ้า ต๋อนนี้ บนดอย บนดอย ระวังเน่อ เจ้า ตี้มาเป๋นเจ้าหน้าตี้ตี้นครพิงค์เนาะ เจ้าหน้าตี้นครพิงค์ เดี๋ยวนี้เอาไปหัวมันก็ เจ้า ดีละ ดีละ บุญฮักษาแม่บัวเขียวนะเน่อ เจ้า เจ้า บุญฮักษา อ้าว แม่บัวเขียว เจริญปอน ไหว้สาพระครูเจ้า แม่ติดต๋ามอยู่เน่อ โอ้ ลำปางวังเหนือ เจ้า แม่หยังก่อ แม่เฮือน แม่เรือนเน่อ แม่เรือน แม่เรือน วังเหนือ เจ้า ชัดเจนดีก่อ เจ้า ชัดเจนดี ยินดีนะแม่เน่อ เอ้า เจ้า ธรรมะก็เข้าใจ๋ดีก่ะ เจริญปอน เจริญปอน แม่เรือนวังเหนือ เจริญปอน นมัสก๋านเจ้า นมัสก๋าน ไอ้แม่พรเนี่ย แม่พรแม่นก่อ เจ้า แม่พรปืนขวายกะ โอ้ หลับดี หลับดีครับ ตื่น ตื่น ได้ยินเสียงนะ ฝนตกก่อ ฝนตกก่อ ฝนนะ ฟ้ามันลบก็เดียว อ๋อ มันตก ยินดีนะแม่พรเน่อ แม่พรอยู่บ้านหยังก่อ ลืมไปแล้วเนี่ย ร่องวัวแดง โอ้ ร่องแวง ร่องแวงสันก๋ำแปงว่านั่นเนาะ เจ้า อยู่ข้างวัด ข้างวัดร่องวัวแดง โอ้ ชัดเจนดีน่ะเนาะแม่เนาะ เจ้า อยู่กับใผ ฮะ อยู่กับใผ อยู่คนเดียวกะ อยู่กับลูกกับหลานเนี่ยจ้ะ ลูกอะ อยู่กับลูกกับหลานเนี่ยจ้ะ โอ้ หลาน หลานเจ้าเห็นเนี่ย โอ้ ลูกเจ้าเลยได้ ก็ลูกหลานกับลูกเจ้า ยินดีนะแม่เน่อ ฟังเสียงเจ้าก็ดี ดีลูก เออ ดีละ ฟังไป ดับไปหมดหั้น เออ อาตมาดับไปหมด ใช่ไหมวะ เออ ดับไปหน่อย เออ ยินดีนะแม่เน่อ เอ้า เจ้า เออ ก๋ำลังไปเน่อ เออ ดับไปละหั้น ดับไปแหมแล้วจ้ะ ดับมา เออ วิทยุหัดดับไปแหมหมอ ไหว้สาเน่อ เออ แม่อุ๊ยอวน เจ้า ดับไป สามเตื้อแล้วนะเนี่ย เออ ดับไปเดี๋ยวละฮะ วันนี้ดับอะไรฮะ จะจบแล้วนี่ มันเด็กกว่าดีแม่ ตั้งแต่ไอ้ก็ลมมาวันนั้นเนี่ย แม่อุ๊ยอวน แม่ละ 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 เออ ตั้งลมบัดดี เพราะว่าปกติก็โทรมาหาเลยนะ แล้วก็มา เออ เพราะว่า เด็กก็บอกว่า โอ้ ว่าบ่ฮับ บ่ฮับ มันบ่ตอนอย่างเงี้ย แต่ไม่ใช่อย่างเงี้ย เออ ยินดีเนี่ย สายสุดท้ายพอดีนะเน่อ เจ้า ไหว้สาเจ้า เจริญปอนเน่อ แม่อุ๊ยอวนเน่อ เจริญปอน เอ้า เจริญปอน เจ้า เฮ้ย มันยังมาฮ้อนอีกล้ำบ่เหลือท่านเลย ก็ได้มันจะมาแล้วแม่ วันเนี้ย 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 โอ้ โอ้ คืนฮู้ บ่ได้หลับกั๋นเนาะ เจ้า มันดับเจื้อขนาดวิทยุวันนี้นะแม่เน่อ ก็ได้จะจบแล้วนะ เจ้า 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 เออ ยินดีเน่อ เอ้า เอาสายน้ำบุญมา เอาเจริญ เออ ศรัทธาญาติโยม มันขาดๆ เกินๆ เนาะ มันเน็ตบ่ค่อยดีเนาะ ตั้งแต่วันนั้นน่ะ ลมปั๊ดไป มันก็เลยปั๊ดไปแต่ลม อนุโมทนากับป้อบุญธรรมบ้านโป่งหนอง หันดับนะกะ อนุโมทนากับป้อ ป้อบุญธรรมบ้านโป่งหนอง และก็แม่จันทิพย์ เกตการาม แม่จันทิพย์ เกตการาม ป้อ แล้วก็ป้อนี่เนี่ย แม่หลวง แม่อุ๊ยหลวง อำเภอลี้ ป้อหนานประเสริฐ และแม่เพน แม่สุพัฒน์ และป่าห้า ปี้น้องป่าห้าตี้มาวันนั้นเน่อ ได้ฮับแล้วนะแม่เน่อ และแม่ทอง ศรีลี้ แม่อมรดอยข้าง ป้อบุญมีเมืองก๋าง ต้องไปดอยแดนเน่อ แม่บัวเขียว บนดอย แม่เฮือนวังเหนือ แม่พรร้องงัวแดง แม่จันทร์ปองลำปาง แม่อุ๊ยอวนเฮาเน่อ สันติสุข แม่สุทัศน์ แม่สุทัศน์ แม่ขันแก้ว แม่แจ่ม เอ้า โยมแม่ขันแก้ว แม่แจ่มเนาะ เอาละ ศรัทธาญาติโยม อาตมาภาพก็ขอนำรายก๋านนี้จบลงตี้อี้ก่อนเนาะ ขออนุโมทนากับศรัทธาญาติโยม ตี้ได้เป๋นเจ้าภาพอันหมายมี แม่สุแก้ว สอนศรีอนุสรณ์ อุทิศบุญกุศลหื้อกับป้อดี สอนศรีอนุสรณ์ และแม่วิทา ชัยกวิน และแม่เพน ขาวเตี้ย อุทิศส่งกุศลหื้อกับป้อน้อยปาน แม่เงิน จินาอิ และนายอเนก ชัยกวิน อุทิศส่งกุศลหื้อกับป้อสอนชัย ชัยกวิน ต่อไป กวิน ต่อไป ตี้ไปตั้งอกตั้งใจ๋ฮับปอนเน่อ ขอสุมาอภัยเน่อ ศรัทธาญาติโยม เน็ตมันบ่ค่อยดีเนาะ เอาละ ขอล่ำลาก่อนเนาะ เพราะว่าโอนสถานีนี้หื้อกับท่านอาจ๋ารย์ ท่านพระครูอภิวัฒนวิกรมต่อไปเน่อ ตั้งอกตั้งใจ๋ฮับปอนต่อไป จยสิทธิธนัง ลาภัง โสตถี ภะคะยัง สุขัง พลัญจโน จะ โภคัง วุฑฒิ จยัสสวา สตะวัสสัญจะ ชีวะสิทธิ ภะวันตุ เต สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มา เต อันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง